เป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัว แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ เจ๊ว่าใด ภาษาเข้าถ้ำแหะ ได้หรือยัง บ่ได้เข้าถ้ำแหะ ลอง ถ้าบ่ได้ อิเจ๊เกาะจากวัดฝายหินเลย เกาะจากวัดฝายหินเลย ฝายหินปกติ ครับ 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 โอเคครับละ ครับ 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 ภาษาครับ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมา อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยทีมงานของสถานีวิทยุ ท่านอาจารย์พระครูอภิวัฒนวิกรม น้องเจเจ ช่างเทคนิคของสถานี ตลอดเถิงผู้มีส่วนเกี่ยวข้องทุกท่านทุกคนของสถานีวิทยุ ครอบครัวคลื่นสีขาวเพื่อชาวประชา ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้ วันตี้ 31 เดือนพฤษภา 2567 ก็เป๋นวันสุดท้ายของเดือนพฤษภา หมดเสร็จแล้วเดือนพฤษภาเนาะ ศรัทธาญาติโยม มกรา กุมภา มีนา เมษา พฤษภา โด ต๋อนนี้หมดไปกี่เดือนแล้ว 5 เดือนแล้วเนาะ มกรา กุมภา มีนา เมษา พฤษภา 5 เดือน จะหมดวันนี้แล้ว เหลืออีกบ่กี่ชั่วโมงก็หมด 5 เดือน ปี๋นึ่งมี 12 เดือนนะ เดือนมิถุนาก็จะเป๋นเกิ่งปี๋ มันเร็วเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันเวลา วันนี้อาตมาภาพก็ได้เดินธุดงค์ธรรมยาตรามาเป๋นวันตี้ 31 เนื่องจากว่าออกเดินทางตั้งแต่วันตี้ 1 เดือนพฤษภานะ วันนี้ก็ 31 วันของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา นึกเถิงวันตี้ 1 วันแรกตี้ออกเดินทาง ก้าวแรกตี้ออกจากพระธาตุพนม อำเภอพระธาตุพนม จังหวัดนครพนม โอ้ เจียงใหม่มันอยู่ตางใดของประเทศไทย มันสิมาไก๋แต๊ว่ากว่าจะเถิงเจียงใหม่ 900 กว่ากิโล ศรัทธาญาติโยม ก็เกือบ 1,000 กิโลนะ ตะวานี้มาเถิงบ้านไหล่แก้ว 914 กิโล แล้วก็บ่าเดี่ยวนี้มาเถิงตี้อำเภอหางดง จังหวัดเจียงใหม่นี่ก็ถือว่า ประมาณ 930-40 กิโลละเนาะ 30-40 กิโล 940 กิโลประมาณนี้ ก็เป๋นระยะเวลา ระยะตาง ระยะเวลา 31 วัน ระยะทาง 900 ป๋ายกว่ากิโล ศรัทธา ตี้ได้เดินตางผ่านมา เถิงแม้ว่าบางช่วงบางเวลาจะมีญาติโยมตังหลายเปิ้นขอมาแบ่งบุญตวย เปิ้นได้ปาขึ้นรถมาประมาณ 30-40 กิโล ต่อกั๋นแล้ว สามสี่ช่วงตี้มีคนฮับ ตี้เปิ้นขอเอาบุญตวยนี้ก็ประมาณ 100-200 กิโล ซึ่งต่อไปก็จะต้องเดินชดเชยชดใช้ ติดหนี้ไว้ก็ต้องใจ๊ต๋ามนั้นเนาะ ศรัทธา วันนี้ได้มาเถิงเจียงใหม่แล้วเนาะ มาตี้สุสานป่าจ๊าสาธารณประโยชน์ ต๋ำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ ศรัทธา เป๋นสุสานป่าจ๊าอยู่ในชุมชน ใก้ๆ กับเทศบาลน้ำแพร่เนาะ ก็บ่ไก๋กั๋นเต้าใด แต่ว่าเป๋นสถานตี้ตี้ โอ้ มีต้นไม้ร่มรื่นดี มีต้นไม้ร่มรื่น แล้วก็ห่างจากบ้านคน ก็สะดวกในก๋านจัดรายก๋าน มีป่าจ๊าอยู่ข้างตางอยู่หลายแห่ง แต่ว่ามีปัญหาเรื่องเสียง ศรัทธา จัดรายก๋านนี้รถผ่านไปผ่านมา โอ้ มันบ่ได้ยินดี ก็เลยว่าขยับมาจัดรายก๋านตี้ป่าจ๊าแห่งนี้ เข้ามาลึกหน่อย ประมาณสักกิโลป๋าย ก็ถือว่าอยู่ในระยะตี้พอจะเดินเข้าเดินออกได้สะดวก วันพูกนี้ก็ วันนี้จะจัดรายก๋านตี้นี่ 2 ชั่วโมง แล้วก็พักผ่อนซักผ้าซักผ่อนเหีย ช่วงของต๋อนค่ำต๋อนแลงเนาะ ก็จะจัดรายก๋านประมาณเวลาต๋อนแลงก็จะจัดรายก๋านแหมกำก็คือเวลา 19 นาฬิกาถึง 20 นาฬิกา ศรัทธาอี่ป้ออี่แม่ตังหลาย ช่วงนั้นก็จะเป๋นเวลาตี้ได้เรียกว่าได้พักผ่อนแล้ว 1 ชั่วโมงเนาะ รายก๋านช่วงนี้ 15 นาฬิกาถึง 17 นาฬิกา 17 ถึง 18 18 ถึง 19 ได้พัก 2 ชั่วโมง 19 ถึง 20 ก็จะจัดรายก๋านอีกช่วงนึ่ง แต่สำหรับวันนี้ก็จะเดินปอละเนาะ เพราะวันพรุ่งนี้มีระยะเดินทางอีก 20 กว่ากิโลตี้จากนี้ไปพระอันจุดตี้จะพักก็พอดีสำหรับก๋านเดินอีก 1 วันในวันพรุ่งนี้นะ ศรัทธาญาติโยมปบปะกั๋นวันนี้อาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านแตนครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ซึ่งวันนี้ท่านอาจ๋ารย์ก็มีภาระมีธุระตี้จะต้องทำนะครับ เป๋นงานของตางก๋านปกครองคณะสงฆ์อำเภอดอยหล่อ และก็ของจังหวัดเจียงใหม่ ไปดูแลเกี่ยวกับก๋านตี้จะวางศิลาฤกษ์พระธาตุเจดีย์พุทธคยาตี้พุทธมณฑลจังหวัดเจียงใหม่ ตี้อำเภอดอยหล่อ บ้านโคกมื้ออี้กั๋นเนาะ หลัง กลป. หลังวัด กลป. ตี้ดอยหล่อของเฮา ก็ไปดูไปเตรียมก๋านเตรียมงานหลายอย่างเนาะ ก็เลยบ่ได้เข้ารายก๋านในช่วงบ่ายวันนี้ ก็ได้แจ้งกับเจเจว่าติดต่อท่านอาจ๋ารย์มหาสมชาติเข้ารายก๋านแตนกำเน่อเนาะ ท่านอาจ๋ารย์ก็ทักมาตางเฟซบุ๊กช่องสนทนากั๋นว่า เดี๋ยวเข้ารายก๋าน 15 ถึง 17 แตนกำ แจ้งเจเจหื้อได้รับทราบ ก็ประสานกั๋นเรียบร้อยแล้วเนาะ ศรัทธา ตะกี้เจเจบอกว่า โอ้ ก็สัญญาณตางเฟซบุ๊กของท่านอาจ๋ารย์มหาบ่ได้นะ มันหมุนเวินๆ เนี่ย ก็พอดีว่าท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ วัดฝายหิน บอกว่าตี้วัดฝายหินนี่บ่หมุนเน่อเนาะ ตี้วัดฝายหินก็สัญญาณได้ เดี๋ยวเจเจโทรมาแหมละ ว่าอย่างใดเอ่ยเจเจ เจเจว่าอย่างใด ภาษาครับท่านนะฮะ ว่า บ้านโทกเสียครับ วัดโทกเสีย อ๋อ บ้านโทกเสือกะ วัดโทกเสือเนาะ หมู่ตี้ 18 ครับ อ๋อ โอ้ สาธุเน่อ ขอบคุณเจเจเน่อ อันนี้พุทธมณฑลเนาะ ครับ อ๋อ โทกเสือ บ้านโทกเสียครับ บ้านโทกเสีย หมู่ตี้ 18 อ๋อ ตำบลเหรอ ตำบลดอยหล่อครับ อ๋อ สาธุ สาธุ ครับ เจเจแจ้งข่าวนึกว่า โอ้ บ่ดีอยู่อี้นะ บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ศรัทธา ซึ่งก็จะเป๋นพุทธมณฑลของจังหวัดเจียงใหม่ จะเป๋นศูนย์กลางเนาะ ศูนย์กลางของก๋านประชุมสัมมนาต่างๆ ของคณะสงฆ์ภาคเหนือของเฮาในอนาคตต่อไปตางหน้า ซึ่งได้เริ่มดำเนินก๋านวางศิลาฤกษ์เป๋นอย่างเป๋นอย่างไป สร้างอาคารสำนักงาน ต๋อนนี้เนาะ ได้รับก๋านอนุญาตจาก เรียกว่าตี้ดินราชวัสดุเรียบร้อยแล้วนะ ก็พร้อมตี้จะดำเนินก๋านทุกอย่างหื้อเป๋นไปต๋ามผังตี้จะทำหื้อเป๋นพุทธมณฑลประจ๋ำจังหวัดเจียงใหม่และของภาคเหนือของเฮา ไว้ใจ๊ประโยชน์ในก๋านทำกิจกรรมตางพระพุทธศาสนา ส่งเสริมกิจกรรมอันดีงามของพระพุทธศาสนาของเฮา บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เอา ศรัทธาญาติโยม วันนี้ก็มาแตนครูบาอาจ๋ารย์เนาะ มาแตนท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็อย่างตี้ศรัทธาญาติโยม อี่ป้ออี่แม่ได้รับทราบข่าวสารตลอดมาว่า ต๋อนนี้ท่านอาจ๋ารย์นั้นมีภาระธุระนักขึ้น เนื่องจากว่าตางหลวงป้อจังหวัดก็ดี หลวงป้อเจ้าคณะอำเภอดอยหล่อก็ดี ได้หันเถิงความตั้งอกตั้งใจ๋ในก๋านทำงาน ตลอดเถิงความฮู้ความสามารถ ของท่านอาจารย์ในก๋านทำงานประสานงานต่างๆ บ่ว่างานของราชก๋านก็ดี งานของตางพระสงฆ์องค์สังฆเจ้า งานของปี้น้องจาวบ้าน งานบุญงานกุศลต่างๆ ท่านอาจารย์เป๋นผู้ตี้มีความฮู้ความสามารถในก๋านประสานงาน ในก๋านทำงานต่างๆ อย่างดี เปิ้นก็เลยใค่ได้คนตี้ทำงานเก่ง ทำงานเป๋น มาจ้วยงานของจังหวัดนะ จังหวัดก็โดยเฉพาะเรื่องของพุทธมณฑล แล้วก็เรื่องของก๋านงานปกครองคณะสงฆ์อำเภอดอยหล่อของเฮาตี้มีหลายอย่างตี้จะต้องพัฒนาหื้อมันดีขึ้นกว่าเดิม หลวงป้อเจ้าคณะอำเภอก็ได้ร้องขอ ขอร้องหื้อท่านอาจารย์พระครูอภิวัฒน์ได้มาจ้วยทำก๋านทำงานนะ เป๋นรองเจ้าคณะอำเภอ โดยก๋านรับเลือก คัดเลือก หรือว่าลงคะแนนจากเจ้าคณะต๋ำบลทุกต๋ำบลในอำเภอดอยหล่อ มอบหมายหื้อท่านอาจารย์ได้เป๋นรองเจ้าคณะอำเภอนะ โดยก๋านเลือกตั้ง และก็ได้รับก๋านแต่งตั้งจากหลวงป้อจังหวัด หลวงป้อเจ้าคณะภาค เห็นชอบเนาะ ลงนามแต่งตั้งเป๋นรองเจ้าคณะอำเภอ ตั้งแต่เป๋นรองเจ้าคณะอำเภอมาก็ยังต้องทำงานด้านของกองเลขานุการควบคู่ไปตวย แล้วก็มีภาระธุระดำเนินก๋านดำเนินงานในเรื่องของพุทธมณฑลอย่างตี้อาตมาได้บอกไป ก็เป๋นงานหนักงานใหญ่ตี้ท่านอาจารย์จะต้องรับผิดชอบ เลยทำหื้อก๋านจัดรายก๋านขาดต๋อนขาดช่วงไป บางวันตี้เป๋นรายก๋านของท่านอาจารย์ ถ้าตุ๊ลุงยองว่าง เปิ้นก็มอบหื้อตุ๊ลุงยอง แต่ถ้าวันใดตุ๊ลุงยองเปิ้นบ่สะดวก เปิ้นบ่ว่าง ท่านอาจารย์ก็จะเมตต๋าแจ้งข่าวมาตี้อาตมา หื้อได้เข้ารายก๋านแตนเนาะ อย่างเช่นวันนี้ท่านอาจารย์ก็เมตต๋าส่งข้อความมา แล้วก็มอบหมายหื้ออาตมาได้เป๋นภาระธุระในก๋านจัดรายก๋านแตนในวันนี้ ก็กราบในเมตต๋าครูบาอาจารย์เป๋นอย่างสูง ก็จะได้ดำเนินก๋านต๋ามตี้ได้มอบหมายนะครับ อ้าว ศรัทธาปบปะกั๋นวันนี้แล้วเนาะ ก็คงจะเป๋นเรื่องของ ขออนุญาตอู้เรื่องก๋านงานของครูบาอาจารย์ตี้จะมีขึ้นเนาะ ของท่านอาจารย์วรรณชัย ชยานันโท พุทธศรีคีรี จะมีก๋านยกฉัตรในวันตี้ 9 วันตี้ 7 ตี้ 8 นี้นะ ก็จะมีทีมงานตี้ขึ้นไปตกแต่งสถานตี้ อย่างน้องพนิตานี่ทราบข่าวว่าจะขึ้นไปจัดดอกไม้เตรียมสถานตี้ในวันตี้ 7 จ๋นสำเร็จเสร็จสิ้นแล้ว วันตี้ 8 ก็จะดูแลงานแหมสักช่วงนึ่ง แล้วก็จะเดินทางกลับมาดูแลงานตี้อันวัดอินทขิล แหมเปิ้นมีงานตี้จะต้องทำหลายตี้เนาะ วันนี้ก็ได้เดินทางมาต้อนฮับอาตมาตี้เดินทางเข้าสู่อำเภอหางดง มาดูแล ปาเข้ามาดูตี้ป่าจ๊าตี้นี่ มานั่งจัดรายก๋านนี่ก็ได้น้อง โยมน้องพนิตา พรหมมินทร์ โยมแม่ทองคำ พรหมมินทร์ ได้เป๋นผู้ดูแล ได้ปาเข้ามาสู่ป่าจ๊าตี้นี่เนาะ มีตี้พักตี้เรียบร้อย ตี้ได้จัดรายก๋าน ขอบคุณโยมน้องเน่อ แล้วก็วันตี้ 7 เปิ้นจะขึ้นไปตี้พุทธศรีคีรี ไปจัดดอกหื้อกับท่านอาจารย์วรรณชัย ชยานันโท งานนี้ก็ถือว่าเป๋นงานใหญ่อีกงานนึ่งของท่านอาจารย์วรรณชัยเนาะ ศรัทธา ก็เป๋นก๋าน เปิ้นเรียกว่าปอยหลวงน้อยๆ ทำไมเรียกว่าปอยหลวงน้อยๆ ก็มันยังบ่ใหญ่เตื้อ มันจะใหญ่ต๋อนตี้พระธาตุเจดีย์เสร็จเรียบร้อยหมดนะ แล้วก็ศาลาลายตี้สร้างก๋ำแปงแก้วตี้สร้างสำเร็จเสร็จสิ้นแล้ว ห้องน้ำห้องท่าเสร็จหมดเรียบร้อย เปิ้นจะมีปอยหลวง ก็คาดว่าถ้าบ่ปี๋ 68 ก็ 69 ศรัทธา จะมีปอยหลวงตี้พุทธศรีคีรีอีกครั้งนึ่ง อันนี้บ่ใจ้ปอยหลวงแต๊เตื้อ จะเป๋นปอยหลวงน้อยๆ แต่ว่าเป๋นงานใหญ่ คือก๋านยกฉัตร ก๋านอัญเจิญ หรือว่าเจิญสิ่งตี้สำคัญตี้สุดของเสนาสนะ หรือว่าของ เรียกว่าอย่างดี ของเจดีย์นี่เปิ้นฮ้องว่า สิ่งตี้เป๋นตี้สักการะปู๋จา พระพุทธรูปเนาะ เปิ้นก็มีฉัตรนะ อย่างพระพุทธเจ้าเนี่ย เปิ้นเป๋นเจื๊อกษัตริย์ ศรัทธา เปิ้นจะมีฉัตรก๋างกั้น จะไปไหนก็มีฉัตรก๋างกั้น มาเป๋นพระพุทธเจ้า ก็ยังเป๋นเจื๊อสายของกษัตริย์อยู่ ฉะนั้นพระพุทธองค์นี้จะมีฉัตรนะ อันพระพุทธรูปนะ ศรัทธา ถ้าวัดวา เฮาจะหันว่าทุกวัดวาอารามเปิ้นจะมีฉัตรประดิษฐานอยู่ตังบนสารูปปิมปาของพระพุทธเจ้า ถ้าวัดวาอารามตี้ไหนตี้เปิ้นสามารถจัดหาได้ เปิ้นก็จะมีฉัตรไปแขวนก็ดี ไปติดตั้งก็ดี ไว้บนสูงขึ้นไปเหนือพระเศียรของพระพุทธเจ้า อันนี้ก็ฉัตรในเจดีย์ ธาตุเจดีย์กา วิหารกา อะหยังต่างๆ ส่วนใหญ่เนาะ เปิ้นก็จะมีสิ่งตี้ประดับแสดงถึงเกียรติยศหรือว่ายศศักดิ์ของบุคคลตี้สำคัญ พระพุทธเจ้าเป๋นผู้สำคัญ เป๋นบุคคลสำคัญของโลก เป๋นสำคัญตางพระพุทธศาสนาของหมู่เฮาตังหลาย ก็จะมียอดฉัตรประดิษฐานตั้งไว้ตังบน แล้วเจดีย์พระธาตุนะ ตี้สร้างไว้ เฮาก็สร้างเป๋น ตังในเจดีย์ก็ดี จะมีวัตถุมงคล มีพระพุทธรูปเอย มีวัตถุมงคลต่างๆ ประดิษฐานหรือว่าบรรจุเป๋นหัวใจ๋ของพระธาตุเจดีย์นั้น ซึ่งในวัดเจดีย์พุทธศรีคีรีนั้น มีพระพุทธรูปตี้หาก้าบ่ได้ ประมาณค่า ประเมินค่าเป๋นราคาบ่ได้นะศรัทธา คือล้ำค่าตี้ท่านอาจ๋ารย์วรรณชัยได้สะสมมา ตลอดถึงพระบรมสารีริกธาตุ พระสารีริกธาตุ พระธาตุอรหันตธาตุของพระอรหันต์ตังหลายตี้ท่านอาจ๋ารย์ บารมีของท่านครูบาเจ้า ท่านอาจ๋ารย์วรรณชัย ชยานันโท ตี้ครูบาอาจ๋ารย์เปิ้นแบ่งเปิ้นมอบหื้อมา ท่านอาจ๋ารย์ได้เก็บสะสมไว้เป๋นจ๋ำนวนนักหลายศรัทธา เกยไปหันของท่านอาจ๋ารย์ตี้เปิ้นใส่พระอบไว้เนาะ โอ้ อันจากเม็ดสองเม็ดก๋ายเป๋นเต๋มนั้นน่ะศรัทธา เต๋ม เปิ้นก็แจกจ่ายไปแล้วก็มี อันนี้คือสิ่งตี้ท่านอาจ๋ารย์เปิ้นจะเอาไปประดิษฐานไว้ในเป๋นหัวใจ๋ของพระธาตุเจดีย์ ซึ่งก็จะต๋อนนี้ประดิษฐานไว้ส่วนนึ่งแล้ว แล้วก็จะเอาไปใส่เพิ่มเติมในวันตี้ยกฉัตรนี่ ก็จะมีใส่เพิ่มเติมอยู่เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นถ้าศรัทธาญาติโยมต้านตังหลายได้มีโอกาสเป๋นเจ้าภาพตวยกั๋น เป๋นเจ้าภาพยอดฉัตร ยอดฉัตรนั้นมีหลายๆ คนเนาะ ป้อเลี้ยงเอียงคำ บางคนก็มาขอว่า ขอเป๋นเจ้าภาพคนเดียว ขอเป๋นเจ้าภาพฉัตรคนเดียวได้ก่อ ท่านอาจ๋ารย์วรรณชัยว่า เออ อันโยม อาตมาอนุญาตบ่ได้ เพราะอะหยัง เพราะว่าพระธาตุเจดีย์นี้ใผก็อยากจะเป๋นเจ้าภาพฉัตรเหมือนกั๋นหมด ถ้ามอบหื้อใผคนใดคนนึ่งนี้ คนตังหลายตี้อยากจะเป๋นเจ้าภาพตวยก็บ่ได้เป๋นเจ้าภาพ ถ้าโยมจะเมตต๋าก็หมายความว่าหื้อคนอื่นได้บริจาคหื้อฮอมตวยนี้ อาตมาก็จะอนุญาตอยู่ ก็ปรากฏว่าคนตี้เปิ้นมาขอเป๋นเจ้าภาพคนเดียว พอทราบความประสงค์ของท่านอาจ๋ารย์แบบนั้น เปิ้นก็ยังเป๋นเจ้าภาพโดยจ๋ำนวนเงินตี้เปิ้นได้มอบหื้อท่านอาจ๋ารย์อยู่ แต่ว่าเปิ้นก็บอกว่ายินดีจะหื้อคนอื่นได้ร่วมบุญตวย เป๋นเจ้าภาพฉัตรในครั้งนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย อย่างตี้อาตมาเกยอู้ไป หลายๆ คนได้เริ่มต้นจ้วยเหลือท่านอาจ๋ารย์ตั้งแต่ยังเป๋นความคิดริเริ่มตั้งแต่ครั้งแรกว่าจะแป๋งพระธาตุเจดีย์ พอเปิ้นบอกออกไปก็มีศรัทธาญาติโยมหื้อฮอมสตางค์มา เป๋นโครงสร้างตั้งแต่วางศิลาฤกษ์มา ศรัทธา เปิ้นก็มีความตั้งใจ๋ มีความปรารถนาว่าวันนึ่งถ้ายกฉัตรขึ้นมา จะเอาฉัตรไปตั้งไว้เนี่ย ก็อยากจะเป๋นเจ้าภาพร่วมตวย ก็เลยเป๋นเหตุเป๋นผลหื้อท่านอาจ๋ารย์บ่สามารถจะมอบหื้อใผคนใดคนนึ่งได้เป๋นเจ้าภาพเพียงลำพังแต่ผู้เดียว จะเอาบุญฉัตรแต่ผู้เดียวนั้นบ่ได้ ก็เหมือนกับว่า โอ้ เปิ้นเยียะตั้งแต่แรกเริ่มต้นมาโดยความยากลำบาก พอจะเถิงยอดมาปุ๊บ มีคนเด็ดยอดไปกิ๋นคนเดียวอย่างอี้ มันก็บ่เหมาะเนาะ ศรัทธาตังหลาย ก็เข้าใจ๋เนาะ กับความคิดของท่านอาจ๋ารย์ ตี้เปิ้นเอื้อเฟื้อเผื่อแผ่หื้อกับคนตังหลาย สมกับเป๋นครูบาอาจ๋ารย์ตี้เมตต๋า บ่ได้หันแก่เงินว่าของใผนักของใผน้อย ท่านเคารพเงินของทุกคน ปัจจัยของทุกคนตี้ได้มาเป๋นเจ้าภาพร่วมกั๋น ฉะนั้นศรัทธาญาติโยมเนาะ ใผอยากจะเป๋นเจ้าภาพร่วม คน 9 บาท 10 บาท คน 100 คนปันก็แล้วแต่ตี้ก๋ำลังศรัทธาของแต่ละคนตี้จะพึงมี จะพึงจ้วยท่านอาจ๋ารย์ได้เนาะ ก็เป๋นเจ้าภาพตวยกั๋นได้ ซึ่งตั้งแต่วันตี้ 20 ตี้ผ่านมาเนาะ อาตมาก็ได้อู้จ๋าเถิงเรื่องนี้ ว่าอาตมาภาพจะเป๋นเจ้าภาพสัง แล้วก็เจ้าภาพฉัตรร่วมกับท่านอาจ๋ารย์วรรณชัย ชยานันโท เจ้าภาพสังถวายครูบาอาจ๋ารย์นั้น สังละ 2,500 บาทเนาะ แล้วก็เจ้าภาพฉัตรนั้นแล้วแต่ว่าใผจะเอาเต้าใดนะ ศรัทธาเจริญปอน อี่แม่เรียบร้อยแล้วกา เรียบร้อยแล้วล่ะลูก เรียบร้อยนะ ใค่ฮู้กา เอาเต้าหื้อ 16049 16049 เอาเติมแหมหื้อได้สองไป หื้อ อันนี้นี่เติมกั๋นแล้วนะ เออ 16049 ก่อนนี่ เอาดู ฮะ 16049 16,449 ก็ว่า 409 4049 049 แต่ว่าแสดงว่า 49 ตุ๊ปี้ใหญ่ตั๋วเติมหลายนะ โอ้ ดีก่ะ ดีก่ะ สาธุ มากก่ะ เจ้า เจ้า เปิ้นจิตใจ๋สูงส่งอยู่แล้วเนาะ เจ้า นี่ละ มากั๋นหลายก่อ มากั๋นนักก่อ เออ ก็บ่นักก็สัก 50 จะเถิงบ่ โอ้ ดีละ ดีละ แต่วันตี้ 15 ต้องนักนะ เออ ประเดี๋ยวนี้เสนอจวนกั๋นแล้วนะ ถ้า 15 นี่มีหย่อมแหย่ม หย่อมแหย่มจะเดินก๋ายเหีย เออ บ่หย่อมแหย่ม บ่หย่อมแหย่ม เออ จวนกั๋นแล้ว เออ แต่บ่ขี้เปิ้นออกบ้านมา 6 โมงซ้ำนะ โด เจ้า ดีก่ะ ดีก่ะ เออ ปู๊น ปี้น้องตางอันนครพนมก็จะมาเด้อ นครพนม ตางเมืองงาว ตางเมืองป่าเป้านี่นะ เมืองฝางนี่ก็จะมาน่ะ ถ้าลำปางหย่อมแหย่ม หย่อมแหย่มจะเดินก๋ายสดไปวังเหนือ บ่หย่อมแหย่ม บ่หย่อมแหย่ม จวนกั๋นแล้ว รถเปิ้นก็หาแล้ว ไม่ บ่ขี้ สาธุ สาธุ แม่บัวลอย แม่บัวลอยแลงจริงวังเหนือก็จะมาเนี่ย เจ้า เจ้า เป๋นหยัง กั๋นนี้แม่เก็บปัวน่ะ จะกลับละ โอ้ สาธุนะ เติมหื้อครบ 20,000 เหียไป ฮะ เติมหื้อครบ 20,000 เหีย เออ เดี๋ยวก่อน ฟังวันตี้ 1 นี่ก่อน สาธุ สาธุ เจ้า นี่คือผ้าป่า เจ้าแม่ เจ้า เจ้า อ่ะ ฟังรายก๋านได้เนาะ จ้ะ โอ้ ลำปาง เดี๋ยวก่อนเนาะ ลำปางลูกสาว ศรัทธาญาติโยมลืมวันแจ้งตางลำปางไปว่า ลำปาง รายก๋านบ่ล่างเปลี่ยนเพลง แหมก้าลำปาง รอฟังก่อนเนาะ เออ ขอดูรายก๋านตางลำปางกำเนาะ ลืมแจ้ง ลืมแจ้ง บางเตื้อตะกี้อันตี้ของเจเจ เออ อ่ะ โอเค ลำปางก็ออกอยู่เนาะ ยอดต๋อนนี้ลูกแอม น้องแอมพัชริยา ฟองจันตา แจ้งมาว่ายังได้ อันนี้อู้เถิงผ้าป่าของอันวัดบรรพตสถิตนะ ศรัทธาญาติโยม ผ้าป่าของวัดบรรพตสถิตนะ น้องแอมเปิ้นอัน เปิ้นเป๋นคนดูแลหื้อเนาะ ดูแลหื้ออาตมาอยู่ตี้วัดบรรพตสถิตหั้น ตะกี้โยมแม่ว่าอันได้หมื่นป๋ายนะ เออ ก็ดีแล้วเนาะ เออ เอาได้เต้าใดแต๊ลูกละ ได้หมื่นป๋ายกา เจ้า ก้า เงินสดได้ 16,000 เจ้า อ๋อ ตี้เปิ้นโอนแหมรวมเนาะ เจ้า ตี้เปิ้นโอนบ่ได้นับรวมเจ้า ต้องไปอัดสมุดก่อน เท่ากับว่าได้ 8,000 ป๋ายแล้ว โอ้ ก็ได้ 20,000 ป๋ายอย่างแล้วเนาะ ดีแล้วลูก ลองอัพแหมกำแล้วก็ เออ ถ้าลูกอัพแล้วก็แจ้งแหมกำเนาะลูกเนาะ เจ้า เจ้า เมื่อกี้ตี้น้องแจ้งหั้นเป๋นยอดสดเจ้า อ๋อ เจ้า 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 สาธุ สาธุ ขอบใจ๋ลูกเน่อ เป๋นภาระธุระ เจ้า สาธุเจ้าลูก เจ้า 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 น้องแอม พัชริยา ฟองจันตา ลูกสาว เป๋นเจ้าหน้าตี้สถานีศรัทธา คอยดูแลทุกอย่างเนาะ บ่มีอันก้าไฟก็ต้องจ้วยกั๋นเซาะหา ตุ๊ป้อเยียะจะใด ก้าไฟเหลือบ่นักแล้วนา อี้เนาะ เออ ก็บ่เป๋นหยังลูก เอ้า เดี๋ยวช่วงตี้ป้อเดินธุดงค์ก็จะจัดกิจกรรมไปตวย ก็จัดกิจกรรมแล้วเนาะ ตี้ยอดตี้วันนี้ตี้ไปตานตี้วัดบรรพตสถิต 16,000 ปันป๋าย 16,049 ส่วนตี้ศรัทธาญาติโยมได้โอนไปแล้วเนาะ ตี้เป๋นปัจจัยตะกี้ก็โอนมาแหมนะ ของอัน ของโยมน้องสิริพร 500 เนาะ กับของใผแหม เปิ้นโอนมาตะกี้เนี่ย ตะกี้อาตมาได้อ่านไลน์เปิ้น มีคนโอนมาตางไลน์ ตางเฟซบุ๊กนะ ตางไลน์ ตางเฟซบุ๊ก มีใผพ่อง ขอผ่อกำ ตะกี้น้อง โยมน้องอันสิริพร สิริพร 500 บาท แล้วก็ใผแหม 200 สุภัตรา คำป่าแลว 200 200 ป๋าย ก็เพิ่มเต้านี้แหมเนาะ แต่ว่าไปอัปตี้ เอาบัญชีไปอัป หรือว่าไปอัปเดตนะศรัทธา ได้อยู่ 8,000 ป๋ายเนาะ ตี้เปิ้นโอนเข้าไปตางบัญชีของ บัญชีก๋องทุนของสถานีวิทยุ 8,000 ป๋าย แต่ว่าตี้เข้าไปวันนี้แหมเต้าใดบ่ฮู้เนาะ อาจจะในส่วนของเข้า โอนเข้าบัญชีแล้วน่าจะได้ประมาณ 10,000 กึ๊ดว่าได้ประมาณ 10,000 ป๋าย รวมกั๋นตี้ได้วันนี้ 10,000 ป๋าย 16,000 ก็จะเป๋น 20,000 20,000 ป๋ายเนาะ 20,000 ป๋าย สักเล็กสักน้อย สัก 27,000 28,000 เกือบ 30,000 ก็ยังดีละเนาะ กุ้มแหมอย่างน้อยก็ 4-5 เดือน ต่อไปอาตมาก็จะเป๋น จะถวายทุกเดือนเอา ทุกเดือนวันตี้ 1 ก็จะตาน วันตี้ 1 ทุกวันตี้ 1 ก็จะตานอัน ถวายเนาะ จะเอาไปถวายตี้ต้านอาจ๋ารย์พระมหานพดลฮะ เพราะเป๋น ผอ. วิทยาลัยสงฆ์นครลำปาง ดูแลสถานีตวย แล้วก็เป๋นคนตี้เปิดบัญชีของสถานีวิทยุตวย แล้วก็เป๋นผู้อุปถัมภ์ ขาดเหลืออย่างใดต้านอาจ๋ารย์ก็เติมหื้อหมดอะ ศรัทธา ก็จะถวายตี้ต้านอาจ๋ารย์พระมหานพดลทุกต้นเดือนวันตี้ 1 อาตมาจะถวาย 1,000 1,000 1,000 ทุกเดือน แล้วก็บ่าเดี่ยวนี้มีคนตี้ปวารณาร่วมเนาะ โยมแม่ แม่ย่า แม่ย่าเล็ก ปวลี อินสุวรรณ ก็จะร่วมเป๋นเจ้าภาพตวย อี่แม่เดือนละ 100 เน่อ อี่ลอ คนอื่นๆ ก็จะต๋ามมาเนาะ เดี๋ยวสำหรับอันรายจื้อของศรัทธาญาติโยมต๋อนเย็นเนาะ อาตมาต๋อนค่ำเดี๋ยวจะไล่อันเช็คตี้เปิ้นส่งรายจื้อมาตางไลน์ แล้วก็ตี้น้องแอมเปิ้นจะส่งมาหื้อต๋อนค่ำนี้ว่ามีใผพ่องเนาะ ก็จะประกาศหื้อทราบ ประกาศหื้อทราบอีกครั้งนึ่ง แล้วของใผตกหล่นก็จะไปโขดไปเกียดกั๋นเนาะศรัทธา เพราะอย่างใดก็ต๋าม ถ้าโอนปัจจัยมาแล้วมันก็เข้าไปในก๋องทุนฮะ บ่ต้องห่วง เฮาได้ทำบุญเต๋มตี้แล้ว อันก๋านประกาศนั้นเป๋นเรื่องของ เป๋นเรื่องของก๋านตี้อันเปิ้นว่าหยังก็จุ๊บใจ๋กั๋น แต่ถ้าอู้เถิงบุญ เฮาก็ได้บุญไปแล้วอะ ประกาศก็ดี บ่ประกาศก็ดี แต่บางคนนี่ตึงบ่ยอม ถ้าบ่ประกาศนี่เปิ้นบ่ยอมนะ มันก็ปวดหัวสำหรับคนอันทำงานเหมือนกั๋นเนาะ แต่อย่างใดก็ต๋าม ถ้าบ่ได้ประกาศก็ต้องขอสุมาอภัยเต๊อะ บ่ว่า บ่ได้ตั้งใจ๋ว่า โอ้ จะดูถูกเงินทองของศรัทธาญาติโยม แต่บางทีโดยเงื่อนของเวลา หรือว่าบางเตื้อนี้จดบ่ตันกับตี้ศรัทธาบอกมาเนี่ย แล้วก็หลักฐานตี้ศรัทธาส่งมามันค้นบ่ปะเนี่ย ก็ต้องสุมาอภัยจิมเนาะ ตะกี้อู้เถิงเรื่องของต้านอาจ๋ารย์วรรณชัย พอดีแม่แก้ว แม่แก้ว สิงห์แก้วโทรมาเรื่องผ้าป่าของวัดบรรพตสถิตตี้ทอดกั๋นตะกี้นี่เมื่อ 2 โมงเนาะ ตี้วัดบรรพตสถิต เอาปัจจัยไปสนับสนุนก๋องทุน ก๋องทุน หรือว่าก๋องบุญ ก้าน้ำก้าไฟของสถานีวิทยุ อาตมาก็เลยคั่นรายก๋านแจ้งหื้อศรัทธาญาติโยมได้ร่วมอนุโมทนา แจ้งหื้อศรัทธาตังหลายได้ฮับทราบก๋องบุญก๋องกุศลอันนี้ตวยกั๋น ต้องขอบคุณทุกท่านทุกคนเป๋นอย่างสูงตี้ร่วมด้วยจ้วยกั๋นเนาะ ทำหื้อกิจกรรมตี้สำคัญสำคัญอย่างอี้สำเร็จลุล่วงไปโดยดี ถ้าบ่มีความร่วมไม้ร่วมมือกั๋นนะ ศรัทธา ก้าอาตมาคนเดียวก็ได้โอนปัจจัยไป 5,000 บาทนะ 5,000 บาทนี้หมายความว่าบางคนเปิ้นฮอมผ่านอาตมามา 100 200 ก็ดี 20 30 ก็ดีเนี่ย ก็อยู่ใน 5,000 นี่เนาะ อยู่ใน 5,000 นี้ อาตมาก็บ่ได้แกะซองทุกคนนะ ศรัทธา บางเตื้อเปิ้นฮอมมาก็ยังอยู่ในย่ามอยู่ บ่ได้แกะ แต่ว่าได้ฮอมแตนละ ได้ฮอมโอนปัจจัยเป๋นเงินสดไปหื้อแล้ว 5,000 บาท ก็อยู่ในก๋องบุญก๋องกุศลตี้ศรัทธาญาติโยมได้หื้อฮอมมาทั้งหมด เป๋นตี้เรียบร้อย สำหรับของท่านอาจ๋ารย์วรรณชัยตี้ว่าไปตะกี้ก็คือเจ้าภาพสังฆ์เนาะ เจ้าภาพสังฆ์ตี้จะถวายครูบาอาจ๋ารย์นี้ชุดละ 2,500 บาท ชุดละ 2,500 บาท วันนั้นท่านอาจ๋ารย์ก็ประกาศไป อู้ มีศรัทธาเป๋นเจ้าภาพนักหนาเนาะ ตังลำปางต๋อนนี้ก็สายอาตมา เฉพาะอาตมาและญาติธรรมนี่ก็ได้ไปสองสังฆ์ละ ใผจะเพิ่มเติมมาก็แจ้งได้เนาะ แต่เป๋นไปได้ก็อยากจะหื้อแจ้งไปตี้ท่านอาจ๋ารย์วรรณชัย ชยานันโท ตี้อาตมาเกยบอกเลขตี้บัญชีแล้วก็เบอร์โทรศัพท์ของท่านอาจ๋ารย์ไป แต่ถ้าว่า โอ้ อันอี่แม่บ่มีเบอร์ของท่านอาจ๋ารย์ ก็โทรมาถามตี้อาตมาได้ จะบอกหื้อเนาะ แจ้งตี้เปิ้น ถ้าอยากจะเป๋นเจ้าภาพเป๋นชุด สังฆ์ชุดนึ่ง 2,500 หรือว่าเก้าอี้ตั๋วนึ่ง 1,000 หรือจะเป๋นตาลปัตร 1,000 ก็แจ้งตี้ท่านอาจ๋ารย์เปิ้นจะได้จดจื้อเสียงเรียงนามศรัทธาไว้ ฮับทราบก๋องบุญก๋องกุศลของศรัทธา ส่วนใผตี้ อี่แม่ขอฝากอาจ๋ารย์เนี่ย เป๋นภาระหื้อกับอี่แม่ฮอมตวยอาจ๋ารย์นี่ก็บ่มีปัญหาหยังเนาะ สามารถฮอมเพิ่มเติมมาได้อยู่ อาตมาได้เป๋นเจ้าภาพไปสองสังฆ์ ต๋อนนี้ก็เป๋นของศรัทธาสังฆ์นึ่ง ตี้ฮอมกั๋นคน 100 200 เนาะ ก็ได้ อาจจะบ่เถิง 2,500 อาตมาก็เติมไปหื้อเอา ถ้ามันเกินนั้นก็หมายความว่าจะได้แหมสังฆ์ ถ้ามันเกินตี้อาตมาฮอมไปแล้ว อาตมาก็จะเอาเพิ่มแหมสังฆ์ อันนี้คือความตั้งใจ๋ตี้จะจ้วยครูบาอาจ๋ารย์ไปเนาะ ศรัทธา อันนี้อะหยัง สมจิต อินทรวิจิตร แม่คำป้อ มูลเมือง 100 บาท คืออะไร ฮอมอะหยังบ่ฮู้ สมจิต อินทรวิจิตร บ้านฟ่อนเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต๋อนนี้ผ่อเวลาเนาะ อ๋อ 43 อ๋อ ขออนุญาตเปิดสายก่อนกั๋นแล้วกั๋น เปิดสาย ฮับสายสักสายสองสายเนาะ เวลาศรัทธาญาติโยมโทรมา ขอหื้อได้แจ้งบอกจื้อเนาะ บางทีอาตมาฮู้จักก่า แต่ว่าคนฟังตางบ้านเปิ้นฮู้จัก โทรมาแล้วบอกจื้อ บอกตี้อยู่ อี่แม่ อย่างแม่อัน แม่สุแก้ว ศรีลาภรณ์เนาะ ศรีเตี้ย อี้นะ เปิ้นอยู่ต๋ำบลศรีเตี้ย แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย อี้นะ ฟังจากสถานีวิทยุอะหยัง ชัดเจนกับบ่ชัด อย่างเอี้ยถูกต้องเนาะ ศรัทธา ศรัทธาบางคนนี่จ๋ำได้ก่อ เอี้ย เออ ไปถามจ๋ำเนี่ยมันหยัง แต่ว่าคนฟังเปิ้นมีนักเนาะ อาตมานี่จ๋ำได้ แต่คนฟังเปิ้นอาจจะจ๋ำบ่ได้หรอก เฮาก็โทรมาก็บอก อี่แม่จื้อนั้นจื้อนี้ ฟังจากสถานีนี้ดีกับบ่ดี ชัดกับบ่ชัด สถานีเปิ้นจะได้ภูมิใจ๋ว่า โอ้ ศรัทธาฟังจากสถานีของเฮา โทรเข้าไปในรายก๋านนู่น อี้นะ เปิ้นจะได้มีก๋ำลังใจ๋เนาะ เอ้า 0808844173 นี่คือกติกาสำหรับก๋านโทรเนาะ 0808844173 เจริญปอนแม่ เจ้า ไหว้สาลูก เจ้า เจ้า นี่แม่นาสมบูรณ์ แม่สมบูรณ์ วงแสน ฟังจากวิทยาลัยสงฆ์ลำปาง นั่นแหละ นั่นแหละ ชัดเจนดีเจ้า ชัดเจนดีเจ้า ขอบคุณวิทยาลัยสงฆ์เน้อ เจ้า ได้เงินทุนแล้วเนาะ ได้แล้ว ได้แล้ว ได้ไปเล็กๆ น้อยๆ ก็เติมไปเรื่อยๆ เจ้า วันมาหน้าก็จะเต็มตุ่มเต็มไหไปก่ะเนาะ เจ้า เจ้า ก็มัน สาธุเจ้า มันหัง ถ้ามันได้ความนะ มันหังออกนักกั๋นเนาะ เออ นั่นน่ะ มันความเดือน ความเตื้อ เดือนความเตื้อน่ะ มันจ้ะ สาธุนะแม่นะ เจ้า สาธุ หนูแม่นมัน ไปเมืองฝางก่อนเด้อ แม่ห่วงเจ้า สาธุ สาธุ เอา แม่จงดีเชื้อกันทาจากเมืองฝาง ก่ำลังจะฮับหลุดไปเสียแล้ว โยมแม่จงดีเชื้อกันทา แม่จงดี เดี๋ยวโทรมาใหม่เน้อโยมแม่ แม่สุขแก้ว อ่านมาแล้ว มาแล้ว เอ้า รายงานตัว กราบไหว้สาเน้อต้านพระมหา แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน้อ ติดต๋ามตลอดวันค่ำเด้อวันนี้นะ เจ้า วันนี้วัดบรรพตสถิตเปิ้นตานผ้าป่า อนุโมทนาบุญตวยเด้อ เจ้าแม่ ปูนไปแล้วก่อนตอนตะกี้แล้วเนาะ เจ้า ปูนไปแล้วตะกี้นี่ เจ้า บ่าย 2 โมงนี่แม่ เจ้า เจ้า ได้ 20,000 ป๋ายน้อยๆ ก็ดีละเนาะ แม่สุขแก้วติดต๋ามกู้บัดย่างตางเตียวเด้อ สาธุ ขอบคุณ ขอบคุณ เจ้า กราบไหว้สา สาธุ สาธุเจ้า ขอบคุณอี่แม่หลายๆ เจริญปอนแม่แก้ววังเงิน จ้า เมื่อนี้บ่ได้ยินน่ะ เออ นั่นน่ะ จะได้บ่ได้ยินน่ะ ฮะ เออ มันเบียกกับไฟ ถ้าเปิ้น ไฟเปิ้นจะดับทุกวันพุธแล้ว โอ้ เหรอ เออ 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 เบียกกับฟ้าฮ้อง กั๋วฟ้าฮ้องก็ติด โอ้ ฟังตลอดแล้วแหละ มันบ่มีตุ๊เจ้านี่ บ่มีพระอาจ๋ารย์อย่างนี้ บ่ได้นี่นี่ โอ้ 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 สาธุเนาะ ขอบคุณเนอะ เออ พระอาจ๋ารย์ เออ พระอาจ๋ารย์เปิ้นติดธุระนักอะเนาะ เจ้า เอแม่ อย่างเพลงลูกทุ่งเลยน่ะเนาะ เดินสายอะ เออ งานครูบาอาจ๋ารย์นัก เอแม่ จ้า นักเหรอ สาธุ จ้า สาธุ สาธุ แม่แก้ววังเงิน อยู่แม่ทะปู้นเน่อ วันตี้ 15 ไปลืมไปหากั๋นนะ แม่แก้ว แม่อุ๊ยอิน แม่สาบสะเมิง แม่อุ๊ยอิน วันตี้ 15 ไปเอาบุญเน่อ ตี้ไหน ทำบุญไหน โอ้ วัดบรรพตก่ะ ไปฮับลูกบ่าวตั๋วก่ะ เออ เดี๋ยวไปเอะ เออ ขึ้นรถมาก่ะ แต่ว่าเขาไปฉีดยาตี้ปากตางสะเมิงหั้นนะ โด เอา ใช่ เดี๋ยวจะหื้อเบิ่มเอารถไปฮับเอาบ่ หืม ไป ไปเสด็จดอยหล่อนะ ไปดอยหล่ออย่างลำปางอะ อ๋อ ลำปางอะ เออ ถ้าหายดีนี่ไปเถอะเนอะ ไป จ้ะ ตาเลย เออ ตาเลย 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 อ้าว แต่ว่า สาธุ ขอบคุณอี่แม่นะ ปันหอมปันหาย เนี่ย บ้านทุ่งเรดิโอเนอะ ฟังอย่างนี้นะ เออ บ้านทุ่งเรดิโอ อีกอะ แม่อุ๊ยนี่ร่วมทำบุญวัดแม่สาบ บ้านแม่อุ๊ยนี่ก็ 500 วัดแม่ขาวแถม 500 ละ โอ้ ได้ไปแล้วเนาะ บุญหลายแล้วนี่ เปิ้นนั้น เปิ้นก็บูรณะพระธาตุเหมือนกั๋น แม่ขาวนี่เปิ้นจะทำบุญพระธาตุกับก๋ำแปงนะ เจ้า อี่แม่ วันตี้ 16 เจ้า เจ้า โอ้ สาธุนะเจ้า สาธุ ขอบคุณ เจ้า ใจ๋แม่เน่อ เจ้า สาธุ สาธุเจ้า เจริญปอน แม่ยายพร ร่องวัวแดง เจ้า นมัสการเจ้า เจ้า สบายดีเลยเนาะ สบายหยัง ฮ้อนนี่นี่ ฝนก็บ่ตกนี่ ฮะ ฮ้อนแฮงอะ เออ ฮ้อนเนี่ยแฟน ขอสบายใจ๋เต๊อะ ใจ๋ก็บ่สบายอะ เดี๋ยวนี้ ฮะ ใจ๋เป๋นหวัดอะ เออ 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 ขอบคุณแม่ยายพรเน่อ เจ้า บุญฮักษา อ้าว แม่จงดีหายแซบไปแล้ว โยมแม่ตะกี้มีหยังจะแจ้งจ๊า ปี้น้องเมืองฝาง แม่จงดีนี่ โอ้ เป๋นอันผู้นำบุญตี้เมืองฝาง ศรัทธาญาติโยมตี้เมืองฝางนี่จะเป๋นอัน จะฮอมอะหยังนี่นะ เปิ้นจะฮอมผ่านโยมแม่จงดีไปนักเนาะ เปิ้นเป๋นคนละเอียดเนาะ จดจื้อจดนามของศรัทธาญาติโยมตี้เปิ้นฮอมตวยนะ บ่หื้อตกหื้อหล่นสักคนอะ จะไปไหนก็จะดูแลหมด เจริญปอนแม่ เจ้า ฟังอยู่เน่อ โอ้ สาธุ สาธุ ถ้าฟังลูกบ่าวแม่เนี่ย โอ้ เออ ม่วนเนาะ ฟังลูกบ่าวคนเดียวใจ้ก้า เออ ถ้า 3 โมงไหลมาละ โอ้ เออ ลูกบ่าวแม่เนี่ยจะออกไอ้ดอก เออ เออ ถ้าจะออกอีกแล้ว ถ้าออกก็ไชโยกะ ใส่โยละ แล้วว่าอัน ถ้าเพลงดอกบัวออก เออ นี่แม่นแต๊เนาะ สาธุ ถ้าบ่ใจ้ดอกบัวนี่บ่ใจ้แน่เนาะ เออ สาธุ ขอบคุณเน่อ เจ้า สาธุ เจ้า เจ้า สาธุ อ่ะ สาธุ เจ้า เจริญปอน แม่โยมแม่ชีกันธนี เวียงป่าเป้า เจ้า ไหว้สาเจ้าพระอาจารย์ มาก่อ วันตี้ 8 ตี้ 9 นี่ วันตี้ 9 จะไปอยู่เจ้า โอ้ มาอย่างใดกับใผจ๊ะ อ้าว วันนี้อันได้หลายกั๋นอยู่เจ้า ดู โอ้ หลายกั๋นนี่ ได้หลายกั๋นรถอยู่เจ้า เจ้า วันตี้ 15 นี่ห้ามขาดนะ เจ้า เจ้า เดี๋ยวดูก่อนเนาะ เจ้า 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 คนอื่นขาดเป๋นหยัง แต่ห้ามแม่ชีขาด แม่กันธนี เจ้า ห้ามขาด เจ้า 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 อยากหันหน้า เจ้า แม่ไปหาเอาบุญหื้อแม่นักๆ ได้ เจ้า เจ้า สาธุ สาธุ เจ้า เออ โอ้ บ่าเดี่ยวเปิ้นสดชื่น หน้าต๋าผ่องใส เจริญปอน โยมแม่นวล ยอดคำปัน เจ้า ไหว้สาเจ้า แม่ฟังลูกอยู่ เออ บ่ได้ไปเก็บอันเมียงกา วันนี้ไปบ้านศพตะปาปานพุ้นเจ้า โอ้ย ไก๋เนาะ ศพเปิ้นจะเสียวันพูก อ๋อ เจ้า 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 ลุงแดงน่ะ เปิ้นจัดก๋านอยู่หั้นน่ะ โอ้ ตุ๊ลุงนี่มาหยังก็ไปหมดอะ เออ เปิ้นตึง เปิ้นฮักษาก๋านอยู่หั้นเหรอ อ๋อ ปาปานนะ เออ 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 เจ้า ปาปานเจ้า เออ ฮักษาก๋านกี่วัดเนี่ย เดี๋ยวนี้ 20 เถิงก่อ ไหน ตุ๊ลุงแดงนี่ ก็ว่าเน่อ วัดไหนก็เป๋นดีผ่อหมด ไปบ่ปอไป รพ.สต. แหมเอี้ย โอ้ย ต๋าย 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 เจ้าก็ได้ยินมันออกรายก๋าน เออ เนี่ย บนดอยจ้ะ จิตใจ๋ดีงาม โอ้ ครูบาอาจ๋ารย์ท่านพระครูสังวรศีลาภิรักษ์ เข้ามาติดต๋ามฮับชม ถวายความเคารพครับ เจ้า บุญแม่จะโอนสตางค์หื้อเน่อ สาธุแม่ ค่ำๆ ปู๊นอนรอเปิ้นไป ไปไหนหัวมาเดี๋ยวนี้แม่ได้ลง สาธุ สาธุ ได้เลย อ้าว สลับสายกำเน่อแม่ อ้าว แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ่ง สารภี เจ้า นมัสการแล้วแม่ฟังอยู่เลยเจ้า เจ้า ขอบคุณอี่แม่หลายๆ เน่อ เจ้า ศรัทธา บ่เป๋นหยังเจ้า ฮะ บ่เป๋นหยังเจ้า บ่เป๋นหยัง เจ้า เจ้า ขอบคุณ แม่หันนั้นท่านไปอุ้มละอ่อนเนาะ อ๋อ เป๋นตี้ฮักอะ เออ เป๋นหลานน้อยเขา ตั้งแต่อยู่ในต๊องปู้นละนะ อันได้ปะ โอ้ เปิ้นตี้บ้านของแม่อัน แม่สุแก้วมั้งเหรอคะ แม่สุแก้วอะ สุแก้ว ศิลาพรน่ะ เจ้า โอ้ เป๋นตี้ฮัก ต๋อนเกิดเปิ้นก็โทรบอกหื้อ เดี๋ยวนี้อัน วันนั้นเดินธุดงค์ไปปะใส่ โอ้ อุ้ม อยากอุ้มปุ๊บก็อัน หาวก็งอบก็งอบมาหลับเมาะ เออ หลับเมาะ เออ ปะโท ธัมโม สังโฆ เป๋นละอ่อนอย่างนั้นน่ะ เออ เป๋นต๋าดีฮักต๋า เจ้า เออ เป๋นลูกป้อจายแหม เป๋นอันหลานของครูบาว่ะ อันครูบาเสา ครูบาเสา วัดศรีเตี้ยหลวงอะ วัดหลวงศรีเตี้ย อ๋อ เออ เป๋นตี้ฮักอะ เออ เปิ้นว่าถ้าจะเป๋นครูบามาเกิดดีกว่า เออ ถ้าจะแม่นเนาะ เออ อันขนาดท่านอุ้มกำเดียว หลับไปเหียแล้วเนี่ย เออ นั่นๆ นั่นน่ะ นั่นน่ะ เจ้า เนี่ย หื้อได้ฮัก เจ้า สาธุนะแม่นะ เจ้า นมัสการเจ้า เจริญปอนโยมปี้ อันนี้ฮู้ได้อย่างไรนี่ วันนี้บันทึกไว้ บางอันบันทึก บางอันบ่ได้บันทึกโยมปี้ บ่ต้องบันทึกอะ ระยะหลังบันทึกเลย เพราะว่าเปลี่ยนเบอร์ติ๊กๆ ลุ้นเอา โยมแม่ใส่พ่องอะหยังพ่องอักอะ เฮาก็ต้องเอาจ๋นเขาเมาหัวนะ เออ เอาจ๋นตุ๊ปี้หนุ่มเมาหัว เดี๋ยววันพูก วันพูกเถิงละ แถวอัน แถววัดศรีโสดาเนี่ยโยมปี้ ค่ะ เจ้า จะขึ้นดอยก่อนกา หรือว่า จะบ่ขึ้นจ้ะ จะขึ้นวันฮือปะ ตี 3 ปะ เพราะว่าวันพูกนี้ออกจากเพ่ไปก็ปออิ๊ดอะปี้ ค่ะ เออ เถิงปู๊นสัก 3-4 โมงก็จะพักผ่อนก่อน แล้วก็ อ๋อ วันฮือก็เดินเจ๊าๆ เอา ตี 3 ก็เดินขึ้นเอา อันก็ 3 ทุ่มเข้ารายการเต๊อะปี้ ได้ก่ะ ได้ก่ะ เฮ้อ วันหยัง เออ อีปี้ ไปตันหยัง อันจะไปงานศพตวยเนี่ย เพราะว่าต๋อนไปเถิงปู๊นบ่าย 3-4 โมง ถ้าได้ตี้พักเรียบร้อยก็จะเดินทางไปงานศพญาติตี้อัน ตี้ลำปางเหียกำอี้น่ะ เพราะเปิ้นนั้น เปิ้นจะเสียวันติ๊ดอะปี้ ไปฟังสวดเหียกำแล้วก็กลับ ค่ะ โทรหา โทรเข้าเอาบ่ โทรเข้า โทร บ่ม่วน อ๋อ ได้อยู่ ฮะ ม่วนฮะ ม่วนอี้ โอ้ จะหื้อนั่งตวยกั๋นฮะนี่ เอาล่ะ ยังไง สมาธิ เออ อ่ะ อ้ำ เป๋นหยัง อันก็วันติ๊ดบ่ วันติ๊ดได้ก่ะ วันติ๊ดได้ก่ะ วันติ๊ดนี่อยู่หั้นอยู่อะ อ๋อ ได้ วันติ๊ด วันติ๊ดอยู่วัดฝายหินน่ะ ทำตั๋วหื้อว่างกั๋นแล้วกั๋น เออ วันติ๊ดทำตั๋วหื้อว่าง จ้า เจ้า สาธุปี้นะ เจ้า นมัสการเจ้า สาธุเจ้า สาธุเจ้า ศรัทธาญาติโยม ต๋อนนี้ 15 นาฬิกา 56 นาทีเนาะ แจ้งหื้อศรัทธาญาติโยมต้านตังหลายได้ฮับทราบว่า กะเดี่ยวช่วง 16 นาฬิกาเถิง 17 นาฬิกา อาตมาขอพักสักสองเพลงเนาะ ช่วง 16 เถิง 17 นาฬิกานี่ศรัทธา ต๋อนต้นชั่วโมงฟั่งโทรมาเต๊อะ อาตมาจะเปิดสายแหมกำก่อปุ้นนะ เปิดสายแหมกำก็คือ 16 นาฬิกา 45 นาทีเนาะ แต่ช่วงตี้ 16 นาฬิกาเนี่ย ห้ามโทรมาเต๊อะ ตั้งแต่นี้ไปเลย อ่ะ 15 นาฬิกา 56 นาที ต๋อนนี้ขอว่าศรัทธาญาติโยมฟั่งโทรมาเต๊อะ เพราะอะไร เพราะว่าอาตมาจะขออนุญาตซักผ้าเหียหน้อย ซักผ้าแล้วตาก กะเดี่ยวแดดมันจะหมด ถ้ารอค่ำแหมสักหน้อยเนี่ย อาตมาซักแล้วตากมันจะบ่แห้งเนาะ ต๋อนนี้ก็ขออันเบรกเข้ารายก๋านสักสองเพลงสามเพลง แล้วก็อาตมาจะขออนุญาตซักผ้าเหียกำ ซักผ้าเสร็จแล้วสัญญาว่าจะเข้ามานั่งอู้ต่อจ๋นจบเนาะ จ๋นจบ ต๋อนนี้ก็ขอแจ้งหื้อศรัทธาทราบว่า เอ็นดูอาตมากำ อาตมาจะซักผ้าสักกำเดียว แล้วก็จะมาเข้ารายก๋านต่อ ถ้าบ่ซักต๋อนนี้นะศรัทธา อันกะเดี่ยวนี้บ่ตันอะ เพราะมันบ่มีแสง ถ้าบ่มีแสงก็จัดอันซักก่อน มันบ่แห้งเนาะ ขออนุญาตซักผ้าก่อน เวียงงางระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา ปุถุชนผู้ร้อนเร่า ก็ยังคงเร่าคงร้อน ยิ่งงางระฆังวังเวงลอย เหมือนไล่ความตามถอย ที่คอยพรานใจคนกร่อน วัดว่าเหงาไป เพราะคนห่างไกลเหมือนอากาศร้อน เสียงสวดโหยโรยอ่อน หนุ่มสาวง่วงนอนไม่อยากฟัง มีแต่คนแก่ตั้งใจแน่นิ่งสดับ ซึ่งพระธรรมสงบระงับ ดับเพลิงโลกีพ่ายพัง สืบการต่อไป คิดแล้วหัวใจก็หนาวเสียจัง หนุ่มๆ สาวๆ รุ่นหลัง จะมีใครฟังพระเทศน์กันเล่า ยิ่งงางระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา พริ้วแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ ยิ่งงางระฆังวังเวงมา สาธุชนเจ้าข้า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา ปลิวแผ่วมาเบาๆ เสียงพระคุณเจ้าท่านสวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวาย ศาสดา ต้นศาสนาสอนประชาทั่วไป มีพระปัญญา มนาบริสุทธิ์อำไพ พระกรุณายิ่งใหญ่ นำให้เราสู่นิพพาน พระธรรมล้ำเลิศก่อเกิดปัญญา คุ้มครองรักษาผู้บูชาทุกท่าน มิให้ตกต่ำ คอยค้ำนำสู่วิมาน พาข้ามแดนกันดาร เกิดญาณหลุดพ้นโลกี สุขล้นหลุดพ้นบ่วงมาร แก้วสามประการบันดาลให้ผ่องใส พระพุทธพระธรรมเลิศล้ำพระสงฆ์ดี ที่พึ่งประชาชี พามีสุขพ้นทุกข์ภัย พระสงฆ์ทายาทพระศาสดา สืบศาสนาเทศนาทั่วไป เนื้อนาบุญดี ปราณีเตือนจิตฝึกใจ น่าบูชากราบไหว้ เป็นไทยภพใหม่ไม่มี สุขล้นหลุดพ้นบ่วงมาร แก้วสามประการบันดาลให้ผ่องใส พระพุทธพระธรรมเลิศล้ำพระสงฆ์ดี ที่พึ่งประชาชี พามีสุขพ้นทุกข์ภัย พระสงฆ์ทายาทพระศาสดา สืบศาสนาเทศนาทั่วไป เนื้อนาบุญดี ปราณีเตือนจิตฝึกใจ น่าบูชากราบไหว้ เป็นไทยภพใหม่ไม่มี ศรัทธาสาธุชนตังหลาย ใจ๊เวลาเต้าใด กี่นาที โอ้ 10 นาทีซักผ้าเรียบร้อยละ ใจ๊เวลาหื้อเป๋นประโยชน์เนาะ ศรัทธาญาติโยม ตั๋วคนเดียวเยียะอย่างใดอะเนาะ อยู่คนเดียวในป่าจ๊า บางเวลาก็ต้องเงียบเหงา ธรรมชาติของก๋านเดินธุดงค์ธรรมยาตรา พักป่าจ๊าเป๋นหลัก ถ้าบ่ได้พักป่าจ๊าก็คือวัดวาอารามตี้ครูบาอาจ๋ารย์ต้านเมตต๋าหื้อได้พักตวยเนาะ แต่ส่วนใหญ่ก็จะเลือกป่าจ๊า เพราะว่าสะดวกหลายอย่าง ศรัทธา สะดวกตรงตี้เฮามีโอกาสได้ปฏิบัติเต็มตี้หน้อยนะ บ่ต้องไปเก๋งอะหยัง ถ้าไปอยู่วัดวานี่ โอ้ เก๋งเปิ้น เปิ้นหื้อพักตี้ไหนก็อยู่ตรงนั้นอีกอะ ถ้าอยู่ป่าจ๊านี่ก็คืออยู่ป่าจ๊าก็ตรงไหนตรงนั้นเหมือนกั๋น แต่ว่ามันบ่มีใผมารบกวนเฮาเนาะ อันนี้ก็ซักผ้าเนาะ อาศัยซักผ้า เหื่อเปียะ เสื้อผ้าเปียะตึงผืน ศรัทธา ตากหลายรอบแล้ว พอตากไปตากมาขี้เกือมันขึ้น อายเปิ้น สีขาวๆ มันขึ้นเต๋มไปหมดแล้ว ก็เอามาซักแหกำเนาะ ต๋อนนี้ซักเรียบร้อยแล้ว ขอบคุณศรัทธาญาติโยมตี้เข้าใจ๋ บ่โทรมาในช่วงตี้เปิดเพลง ถ้าโทรมาในช่วงเปิดเพลงนี้เพลงมันดับไปเนาะ สถานีก็จะเงียบไป แต่มีเสียงโทรศัพท์ตุ้งเหน่งตุ้งเหน่งเนี่ย ศรัทธาเข้าใจ๋ อาตมาก็ขอบคุณนักๆ เนาะ แล้วก็ขอบคุณหลายๆ กับคนตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์ แม่ชื่นใจไพวัน หลานน้อยสบายดี ส่งมาหื้อผ่อแจ่มเนาะ คุณโยมซ้อยพยอม พยนต์เนาะ มะลิสีขาว มะลิสีขาว เมื่อจันทร์เพ็ญ ป้อท่านอาจ๋ารย์ ท่านพระครูสังวรศิลาภิรักษ์ โยมน้องสมจิต อินทรวิจิตร ยายปี้นิชา น้องทามเนาะ แล้วก็หลายท่านหลายคนเนาะ อันเพ็ญศรี ศรีสุทธะ แม่อำพร กันทะมี แล้วก็แม่มะลิวัลย์ แม่ถนอม หิ่งห้อยกลางป่า แม่สิรินทิพย์ กราบไหว้สา เจ้าสัวแสนล้าน คนดีคนเดิม แม่ปาวลี อินสุวรรณ แล้วแม่พิสมัย เขื่อนคำแสนพระยอดเนาะ คุณลาวิมาลา บ้านตรงข้ามกับวังเป๊า บ้านอะหยังก็เนี่ย หินเนี่ยเนาะ แม่บัวขีทะโป แม่เทียนแก้ว หนองยาง สาธุ โยมแม่จงดี เชื้อกันทา เถิงไหนแล้วเจ้าข้า เถิงหางดงแล้วโยมแม่ เถิงหางดงแล้ว แม่สบายใจ๋ได้เนาะ จะขึ้นไปเตรียมตี้พักหื้อแม่วันตี้ 7 จะขึ้นไปละเนาะ แม่จงดี เชื้อกันทา สมหวัง กำลังว่องนะ แล้วก็อดิศักดิ์ อดิศักดิ์ ชัยสวรรค์เนาะ มะนาวหวาน สาธุเนาะ ทุกคนทุกท่านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ทุกท่านทุกคน แม่บัวลอย แลงจริงตวย จันทองตวยเนาะ แม่กาบศรี ขันแก้ว ทวิชชัยกะ ทวิชชัย แม่ โยมปี้สมคิด บุตรประสะเนาะ ทุกทนทุกท่านเนาะ อ่ะ ศรัทธาญาติโยม ปบกั๋นในชั่วโมงตี้สอง ก็สนทนาอู้จ๋ากั๋น วันนี้อาตมาเดินทางมาเถิงหางดง วันพูกก็จะไป เข้าไปตี้เจียงใหม่ หื้อใก้พระธาตุดอยสุเทพตี้สุดนะ วันฮือก็จะเดินตี๋นดอยสุเทพขึ้นไปเลย ตี๋นดอยตั้งแต่ครูบาเจ้าศรีวิชัย ขึ้นไปจ๋นเถิงพระธาตุดอยสุเทพ โดยวันตี้สองเนาะ จะเดินขึ้นไปนั่นนะ ศรัทธาญาติโยมใผอยากจะมาเอาบุญตวยกั๋น จะไปเดินตวยกั๋นก็ได้เนาะ ใผบ่ได้เดินต๋อนวิสาขะก็มาเดินตวยอาตมาวันพูก วิสาขะผ่านไปได้ 7-8 วันนะ 7 วัน 7 วัน วันพูกเขาก็จะเดินขึ้น 8 วัน วันนี้วันตี้ 9 วันตี้ 2 เขาจะได้เดินขึ้นไปพระธาตุดอยสุเทพ เดินย้อนรอย เปิ้นเดินไปก่อนเฮาแล้ว บ่เป๋นหยัง เปิ้นเดินไปเมื่อวิสาขะ เฮาจะเดินทีหลังก็ได้บุญเต้ากั๋น ใผจะเดินตวยเนาะ วันอาทิตย์เตรียมตั๋วเนาะ เตรียมตั๋วเดินตวยกั๋น ศรัทธาญาติโยม วันนี้ได้มาเข้ารายก๋านแตนครูบาอาจ๋ารย์ ก็ขอนำสารธรรมมาสนทนาอู้จ๋ากับศรัทธาญาติโยมสักเล็กสักน้อย กะเดี๋ยวว่า โอ้ ท่านอาจ๋ารย์สมชาติจ้างกะบอกบุญ บ่จ้างอู้ธรรมะแล้วก้านะ ขอดื่มน้ำก่อน เนาะ อ่ะ วันนี้ก็เอาธรรมะมาฝากศรัทธา ศรัทธาอี่ป้ออี่แม่ตังหลาย คงเคยได้ยินกำว่าเจตนาเนาะ เจตนาดี เจตนานี้คือเจตนา เจตนาก็คือความตั้งใจ๋ เจตนานี้ เจตนาดีก็จะตั้งใจ๋ทำสิ่งดี ถ้าเจตนามันบ่ดี ก็คือความกึ๊ดหรือว่าความตั้งใจ๋ตี้บ่ดี สิ่งตี้จะทำก็คือทำบ่ดี เปิ้นบอกว่าเจตนาคือสิ่งตี้สำคัญตี้สุด ก๋านตี้จะดูว่าก๋านกระทำของคนนั้นคนนี้เป๋นบาป เป๋นอกุศล หรือว่าเป๋นบุญ โอ้ พลังงานแบตเตอรี่เหลืออยู่ กรุณาชาร์จอุปกรณ์ของคุณทันทีเน่อ เอาศรัทธา เดี๋ยวรอกำเน่อ แบตเตอรี่เหลือน้อยนะ โอ้ บ่ได้ผ่อ เกือบไปแล้ว แบตเตอรี่เหลือน้อยเดียว เปิ้นเตือนมา เข้าใจ๋ เข้าใจ๋ อยู่ไหนแล้ว แบตเตอรี่มันไอ้ อันใดก็ดีอันใด แบตเตอรี่เหลือน้อย ต้องชาร์จแบตอีโล ใจ๊ใผเนาะ ใจ๊ใผ หาตี้แจ้งสักอันมาก่อนสักกำก่อนเนาะ อันนี้แจ้งบ่าเดี่ยวนี้ แจ้งมาสองขีด เขเปิ้นใส่ลุบๆ เรียบร้อย เกือบต๋าย เป๋นต๋าดีม่วนศรัทธาเหยอิด แบตเตอรี่จะหมดเนาะ เพราะใจ๊ไลฟ์สด ถ้าแบตเตอรี่หมด ก๋านไลฟ์สดนี้ใจ๊แบตเตอรี่เปลืองเนาะศรัทธา มันเป๋นภาพเคลื่อนไหวเนาะ เป๋นภาพตวย เป๋นเสียงตวย มันใจ๊ไฟเปลืองหน่อย บ่เหมือนกับเฮาเล่นเฟซ เล่นไลน์ พิมพ์บ่ดาย มันปอเสี้ยง ถ้าไลฟ์สดแล้วปะโธ่ มันกิ๋นไฟหมับๆ เลยละ ปอจะหมดเหลือสองขีด ว่าเข้าใจ๋เร็วๆ อี้ว่าอัน โทรศัพท์มันเตือนมา ตะกี้อู้ไปเถิงเจตนา ธรรมตี้จะเป๋นกุศลก็ดี อกุศลก็ดี บางครั้งก๋านกระทำเหมือนกั๋นนะศรัทธา เหมือนกั๋น แต่ว่าเจตนาบ่เหมือนกั๋น ตี้อาตมาสนทนานี่มันคือมันเงียบไป มันหยุดไปอีกแล้วนะศรัทธา ก็ตะกี้อู้เถิงเจตนา บางคนเนี่ยอู้ม่วน อู้กับเฮา อู้ดีศรัทธาญาติโยม อู้จวนเฮาทำนู่นทำนี่อีกเนาะ บางทีดูแล้วก็เหมือนกับห่วงใย ห่วงใยนะ แต่เฮาปฏิบัติต๋ามหรือว่าติดต๋ามเขาไปแล้ว ปรากฏว่าปาเฮาไปทำในสิ่งตี้บ่ดี หรือว่ามาจุมาหลอกเฮาก็ได้ สิ่งตี้ทำนั้นนะ กำอู้หวานๆ กลับก๋ายเป๋นว่ามาหลอกลวง อันเนี้ยศรัทธา มีเจตนาจะหลอกลวง ซึ่งอู้เหมือนกั๋นเนาะ บางคนอาจจะบ่อู้หวานก็ได้ แต่ว่าเจตนาดี โอ้ อันนั้นจะไปเยียะนะ อันนั้นจะไปทำนะ มันบ่ดีนะ อย่างอั้นอย่างอี้นี่อาจจะบ่หวาน แต่ว่าเจตนาเขาดี แต่ว่าคนนี่ โอ้ บางคนเจตนาบ่ดี อู้หวาน อู้บอกอย่างอั้นอย่างอี้ พอเฮาปฏิบัติต๋าม ปฏิบัติตวยแล้วเกิดโต้ษเกิดภัยกับตั๋วเฮา อย่างอี้นี่เปิ้นเรียกว่าทุกสิ่งทุกอย่างอยู่ตี้เจตนา ถ้าเจตนาดีศรัทธา เถิงกำอู้บ่ม่วนบ่จ๋า อู้บ่ม่วนบ่หวานก็ต๋ามเต๊อะ แต่ว่าเจตนาดีนั้น ก็จะทำหื้อคนตี้เปิ้นฟังกา เปิ้นเยียะหยัง ติดต๋ามหลำตวยเฮากานี่ก็จะเกิดบุญเกิดกุศล อย่างเฮาคิดอย่างตี้เป๋นเจตนาดีก็จะเกิดประโยชน์ต่อคนอื่นเนาะศรัทธา ญาติโยมเปิ้นอันผ่านมา ผ่านมาถ้าจะมาแอ่วหาเนาะศรัทธา ขออนุญาตศรัทธากำเนาะ ขออนุญาตแป๊บนึ่ง โยมเปิ้นมา โยมเปิ้นมาเน่อ สายนี้ล่ะ อยู่หั้นก็ได้แม่ เดี๋ยวจะอันฮับเพิ่นเนาะ สาธุ สาธุ ถวายสาย เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึด ดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้ก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ศรัทธาได้หนึ่งเพลงเนาะ เออ พอก่อน ศรัทธาญาติโยม เปิ้นมา เปิ้นก๋ายนี่ หันตุ๊เจ้านั่งอยู่นี่เนาะ เปิ้นก็เลยซื้อน้ำดื่มมาถวายเนาะ ศรัทธาญาติโยมได้ปั๋นปอนหื้อเปิ้นไปละนะ ไปปู๊นนะ ตะกี้ได้อู้เถิงเจตนา ศรัทธามีหลายๆ คนถามเนาะ เออ ต้านอาจ๋ารย์ อันกำว่าบาป บาปเนี่ย ถ้าเฮาบ่เจตนานี่ อันได้ไปเยียะหื้อเปิ้นเสียชีวิตกา อะหยังกานี่ มันจะเป๋นบาปก่อ เฮาจะต้องมาชดใช้กรรมก่อ อี้นะ ศรัทธา ก็แล้วแต่กรณี จริงๆ แล้วก็แล้วแต่กรณี เป๋นกรณีกรณีไปเนาะ ถ้าบ่ได้เจตนาเอี้ย เออ โอ้ ไปย่ำใส่สัตว์เล็กสัตว์น้อย ทำหื้อเปิ้นต๋ายแล้ว โอ้ ต๋ายละ อี้เนาะ ไปย่ำใส่เปิ้น บ่ได้เจตนาเนี่ย แต่มันไปย่ำใส่เปิ้นโดยบ่ได้เจตนา เปิ้นอาจจะอยู่ตี้ลับ หรือว่าเฮาก้าวเท้าเดินโดยตี้บ่ได้ผ่อว่าเปิ้นอยู่หั้นก่อ อี้เนาะ ไปย่ำไปทำหื้อเปิ้นนี้ ทำหื้อเปิ้นเสียชีวิต อย่างอี้ก็ถือว่ามันเถิงจะเป๋นบาปก็เป๋นบาปเป๋นกรรมตี้บ่หนัก ศรัทธา แต่ถามว่า เออ มันจะเป๋น จะต้องมาชดใช้ก่อ อะหยังก่อนี้ก็แล้วแต่ ถ้าสมมุติว่าคน สัตว์ หรือว่าอะหยังต่างๆ ตี้เฮาไปทิ่มไปต๋ำทำหื้อเปิ้นเสียชีวิตนั้น มันผูกแค้นตือเวรกับเฮาเอี้ย มันก็จะเป๋น ต้องชดใช้กรรมเหมือนกั๋นเนาะ อย่างมีเรื่องอันประกอบเรื่องเล่าตี้ในธรรมบท ศรัทธา ภิกษุรูปนึ่งนะ ได้เย็บชุนจีวรของตั๋วเก่า พระสงฆ์สมัยก่อนเนาะ สมัยนี้ก็ยังมีอยู่นะ พระป่าสายธรรมยุตตี้เปิ้นเคร่งครัดในธรรมวินัย เปิ้นจะหยิบผ้าจีวรใส่เองเนี่ย ศรัทธา เปิ้นก็เอาผ้าปังสุกุล ปังสุกุลก็คือผ้าตี้มันคลุกฝุ่นเปื้องฝุ่น ผ้าตี้เปิ้นใจ๊ห่อศพ อย่างบ้านเฮาตี้เปิ้นใจ๊ห่อศพบ่าเดี่ยวอะ ผ้าอย่างอั้นน่ะ ศรัทธา ห่อศพ ไปเถิงป่าจ๊าแล้วนี่ เปิ้นจะบ่เอาเผา เพราะว่ามันเขียมเนาะ เมื่อก่อนนั้นนะ เปิ้นก็เอาผ้าออกเหีย แล้วเอาแต่ศพต๋อนนั้นเผา ผ้านั้นเปิ้นก็เอาปาดไว้ เผื่อคนตี้เปิ้นบ่มีใจ๊ เอามาไปซักไปสี เปิ้นก็เอามานุ่งมาห่มได้ ผ้าเปืองปังสุกุลก็คือปังสุแปลว่าฝุ่น กุละก็คือคลุกเคล้าไปโดยฝุ่นโดยหยังเนี่ย ผ้าปังสุกุลเนี่ย เปิ้นก็เอามาซักมาสีฉวีวรรณ แล้วก็เอามาหยิบเนาะ มาหยิบเป๋นผ้าจีวร โอ้ มันก็คงจะหนักอะนะ ศรัทธา ผ้าฝ้ายผ้าหยังเนี่ย เอามาหยิบมาต่อมาเตาะกั๋น ต๋ามแบบตี้เปิ้นจะแป๋งจีวรได้น่ะ ตี้เปิ้นออกแบบไว้เป๋นเก๊าขันก็เป๋นขัน เป๋นขันต่างๆ น่ะ พระภิกษุรูปนั้นเนาะ ก็จีวรเปิ้นเก่าค่ำคร่าแล้ว ก็เลยเอามา เอาผ้า เอามาตาบมาหยัง มาหยิบน่ะ ระหว่างตี้หยิบหั้นนี้ก็บ่ฮู้นะ มันในหั้นมันจะมีแมงมัดแมงเม้นหยังอยู่พ่องก็บ่มี บ่ฮู้ เปิ้นก็หยิบไปหยิบไป ปรากฏว่าเปิ้นก็บ่ฮู้ว่า ช่วงตี้หยิบ เย็บผ้าอยู่นั้นน่ะ ปรากฏว่าไปแตงใส่แมงเม้น แมงเม้นก็เต้าแมงมัดนี่ก็เนาะ มัดเม้นตั๋วน้อยๆ น่ะ ศรัทธา อาศัยอยู่ต๋ามเสื้อผ้า ตี้มันมีความชื้นกา มีหยังกาเนี่ย มันเข้าไปอาศัยอยู่ในเส้นใยผ้าได้ มันตั๋วน้อยเนาะ เปิ้นหยิบผ้าเย็บไปเย็บมาก็ไปแตงใส่มันน่ะ ศรัทธา ต๋ายขำหั้นเลยอะ ต๋ายถำผ้าหั้นเลย ซึ่งพระตี้เปิ้นหยิบจีวรเปิ้นก็บ่ฮู้อะ ศรัทธา เปิ้นก็บ่ฮู้ว่าแมงนั้นต๋ายด้วยซ้ำไป เจตนาในก๋านฆ่าก็บ่มี แล้วก็บ่ฮู้ตวยว่ามีสัตว์มีเม้นต๋าย แต่เม้นตั๋วนั้นนี่ โอ้ ศรัทธา โอ้ ตุ๊เจ้าต๋นนี้หยังจะได้เป๋นสมณะ ศรัทธาก็สอนวิชาล่าสัตว์หื้อ ก็ได้สัตว์มาก็เอาไปขายในหมู่บ้านในชุมชน เลี้ยงชีพ เลี้ยงป้อเลี้ยงแม่มา ก็เป๋นคนดีศรัทธา เป๋นคนดี เป๋นคนตี้มีความกตัญญูดูแลป้อแม่อย่างดี แต่ว่าบ่ค่อยได้เข้าวัดเข้าวาเต้าใด เนื่องจากว่ามีอาชีพตางก๋านหาของป่า เป๋นนายพรานล่าสัตว์อี้เต๊อะนะ ก็มีอยู่วันนึ่ง ขณะตี้นายพรานแต่งตั๋วครบ มีหอก มีปืนผาหน้าไม้ มีเครื่องดักสัตว์ทุกอย่างพร้อม สะปายจะเข้าไปในป่า ก็เป๋นเวลาต๋อนเจ๊าตี้พระก็ออกบิณฑบาตพอดีเหมือนกั๋น เดินมาสุบใส่กั๋นศรัทธา แต่ว่าหันกั๋นไก๋ๆ พระคุณเจ้าพระเถระก็เดินมา เดินออกจากวัดมา โอ้ ก่อนจะอันโผล่ก้งไปหันอันนายพรานคนนี้สะปายเครื่องง้าอลังก๋านตี้จะเข้าไปป่านั้น ฮู้ว่าเป๋นนายพรานล่าสัตว์ ก็เลย โอ้ อันเกรงใจ๋เขา กั๋วเขาหันตุ๊เจ้าแล้วกั๋วเขาว่า โอ้ วันนี้อารมณ์บ่ดี บ่เฮ้ยปะ ในโคตี้อันอยู่ข้างตาง ซึ่งอันนายพรานคนนั้นก็เดินมาเถิงตรงนั้นก็กึ๊ดว่า เอ๊ะ อันเฮาถ้าสะปายเข้าสะปายของถือหอกถือดาบไปอย่างอี้นี่ ปะใส่พระคุณเจ้ากั๋วเปิ้นจะบ่สบายใจ๋ว่าเฮาเนี่ยไปฆ่าสัตว์ตัดชีวิตนะ นายพรานคนนั้นเดินไปเถิงพุ่มไม้ เอ๊ะ ตุ๊เจ้าไปตางใดละ โอ้ เอาอันหอกซ่อนไว้ก่อนดีกว่า อย่างอื่นยังปอแควน แต่หอกแต่ง้าวนี่มันเป๋นสิ่งตี้เปิ้นหันแล้วเปิ้นจะบ่สบายใจ๋ แกก็เอาของหมู่นั้นนะ เอาหอก เอาหยัง เอาเครื่องดักจับสัตว์นี่วางลงข้างหั้นเนี่ย หอกนี่มันยาว แกก็เลยเอาปุ้งไปอันตี้อันโคตี้อันตุ๊เจ้านั้นอยู่อะ ศรัทธา โอ้ มันก็แม่นแต๊ แม่นว่า ศรัทธา อันหอกนั้นก็ปุ้งเข้าไปเสียบพระคุณเจ้าตี้หัวใจ๋พอดีว่ะ เข้าอกขวาทะลุออกหลังปู้นน่ะ ตัดขั้วหัวใจ๋ บ่ได้ดิ้นไปไหนสักแคด ศรัทธา บ่ได้เอ๊อะ บ่ได้หาว บ่ได้ปากสักกำฮ้ายว่ะ เมื่อนายพรานหันว่า เอ๊ะ พระคุณเจ้าไปตางใดเหียแล้ว โอ้ คงจะเดินทางไปตางอื่นเหียแล้วก้า อี้เนาะ ก็เลยได้ไปดึงเอาอันเหลาอันหอกของตั๋วเองออกมา ดึงออกมา เอ๊ะ มันสีหยัง ติดหยัง ติดสีว่า เหมือนกับโดนสัตว์โดนหยัง ดึงออกมาปุ๊บเลือดปุ้งตวยมาเลยว่ะ ศรัทธา ก็ตัดขั้วหัวใจ๋เนาะ เลือดปุ้งตวยมาเลย โอ้ ก๋ายเป๋นอันพระเถระพระคุณเจ้า ตี้อันไปหลบซ่อนอยู่ในโคในเหลาเนี่ย ศรัทธา ถามว่านายพรานนั้นได้มีเจตนาก่อ บ่มีเจตนาเหมือนกั๋น ต๋อนพระเถระตี้หยิบอัน หยิบจีวรนั้นก็บ่ได้มีเจตนาตี้จะแตงอันใส่แมงเม็น เถิงกับเสียอันต๋ายไปในทันทีนั่นนะ นายพรานคนนี้ก็บ่มีเจตนาเหมือนกั๋น ซึ่งก็ทำหื้อ แต่ก็เป๋นเหตุทำหื้อพระเถระได้เสียชีวิตไป โอ้ นายพรานก็เกิดความบ่สบายใจ๋ เกิดความบ่สบายใจ๋ก็ไปถามอัน ไปถามครูบาอาจ๋ารย์ ถามตุ๊เจ้าตุ๊นายว่า บ่าเดี่ยวนี้ผมจะมีเวรมีกรรมกับอันผมได้ฆ่า ได้ทำหื้อเปิ้นเสียชีวิตนี่ จะเป๋นเวรเป๋นกรรมก่อครับ อันพระเถระก็มาตรวจผ่อว่า โอ้ โยม อันนี้โยมบ่ได้เจตนาจะฆ่าเปิ้นเนาะ แต่ว่าอันว่ากรรมตี้จะติดต๋ามโยมไปในก๋านเจตนาฆ่านี้บ่มี แต่ว่าก๋านทำหื้อชีวิตของคนอื่นได้เสียชีวิตไปนั้นเป๋นสิ่งตี้โยมก็จะต้อง ชีวิตมนุษย์ถือว่าเป๋นชีวิตตี้ประเสริฐ ก๋านทำหื้อเปิ้นเสียชีวิตไปนั้นก็เป๋นสิ่งตี้จะทำหื้อจิตใจ๋เฮาเศร้าหมอง แต่โยมบ่ได้มีเจตนาในก๋านตี้จะฆ่าเปิ้น เอาอย่างอี้ก็แล้วกั๋น เพื่อจะสะเดาะเคราะห์ตรงนี้ โยมบวชสะเดาะเคราะห์หื้อเปิ้นเหียเด้ ไปบวชสะเดาะเคราะห์หื้อเปิ้นเหีย จะได้ป๊นทุกข์โศกโรคภัยตี้มีต่อกั๋น แล้วก็อโหสิกรรมหื้อแก่กั๋น พระเถระตี้ไปถามนั้นปรากฏว่าเปิ้นฮู้ว่า เปิ้นเรียกว่ามีญาณพิเศษตรวจดูแล้วว่า โอ้ เป๋นว่าเป๋นกรรมต่อกั๋นมาก่อน จากอดีตชาติเป๋นอย่างอี้อย่างอี้ก็เล่าหื้อฟัง เป๋นอย่าง เป๋นอย่าง นายพรานคนนั้นก็เกิดความเศร้าสลดใจ๋ว่า โอ้ ก๋านผูกเวรนี่เป๋นสิ่งบ่ดีโล แล้วก็เฮาเนี่ยอาชีพตี้เฮาทำอยู่นี่เป๋นอาชีพตี้มันจะมีแต่สร้างเวรสร้างกรรม ทำกรรมฆ่าสัตว์ตัดชีวิตก็เกิดอกุศลกรรมต่อเฮา อนาคตตังหน้าเฮาก็คงจะถูกเปิ้นฆ่าเปิ้นห้ำหั่นอย่างเอี้ย ฉะไหนเลย เฮามาบวชเหียเต๊อะ เพื่อจะอุทิศบุญหื้อกับพระเถระเปิ้นตวย แล้วก็เป๋นก๋านตัดบ่วงเวรบ่วงกรรมของเฮาไปในตั๋วตวย ต้านเจ้าก็เข้าไปขออนุญาตป้อแม่เนาะ นายพรานคนนั้นไปขออนุญาตป้อแม่ แล้วก็มาบวชในสำนักของพระเถระนะ ต่อมาเปิ้นก็บำเพ็ญสมณธรรม ก๋ายเป๋นพระสงฆ์องค์นึ่งตี้มีคุณธรรม ทำหื้อศรัทธาญาติโยมได้ศรัทธาเลื่อมใส อันนี้ก็เรียกว่าเจตนาเหมือนกั๋น อีกเรื่องนึ่งนะศรัทธา เรื่องชนิดเดียวกั๋น ก็มีพระเถระรูปนึ่งนะ อันนี้ก็ไปปะใส่นายพรานแบบเนี้ยเนาะ นายพรานคนนั้นปะใส่พระเถระแล้ว พระเถระไปบิณฑบาต โอ้ ปะใส่ตุ๊เจ้า โอ้ วันนี้หาบ่เฮ้ย บ่หมานแหมแล้ว ไปหากิ๋นถ้าบ่ได้กิ๋นหยังอะนะ ซึ่งแกก็พกความบ่สบายใจ๋เนี่ย ส่วนเดินส่วนกับตุ๊เจ้าก็ก้มหน้าก้มต๋าก๋ายกั๋นไปเหีย ตุ๊เจ้าก็แข้งขลิบ่หัน มันก็แข้งขลิบ่หัน แต่ว่าจิตใจ๋นี่บ่ชอบ บ่ชอบพระคุณเจ้า พระตุ๊เจ้าตี้เดินก๋ายกั๋นเนี่ย มันจะมาเดินอย่างต๋อนนี้นะ จะเข้าแพะเข้าป่าไปล่าสัตว์ ปะใส่ตุ๊เจ้ามันตึงแก๋นเสี้ยงเตี้ยวันนี้อี้หรอ แก๋นแปลว่าบ่หมานนะศรัทธา บ่หมานไปหากิ๋นจะบ่ได้เองอะเนาะ ก็แกก็เดินไปอันเข้าไปในป่าไป ปกติจะต้องปะสัตว์สิ่งหิ่งห้อย สัตว์น้อยสัตว์ใหญ่นักหนาอยู่ในป่าหั้นน่ะ แต่วันนั้นเป๋นจาใดบ่ฮู้ศรัทธา บ่หันหยังสักอย่าง กระรอกกระแตแม้แต่นกสักตั๋วก็บ่หันว่ะ ก็เลยมากึ๊ดว่า โอ้ คงจะเป๋นสาเหตุตี้ได้ปะตุ๊เจ้าต๋นนั้นน่ะนะ กึ๊ดเถิงหน้าแล้วก็ยังมึดอยู่ หากิ๋นหยังบ่ได้ละ หิวข้าวละศรัทธา กิ๋นกับข้าวอัน ข้าวบ่ดาย กับน้ำพริกตี้ห่อไป บ่ได้กิ๋นเนื้อสัตว์เนื้อสิ่งสักอย่าง กระรอกกระแตแม้แต่นกสักตั๋วก็บ่หันว่ะ ก็เลยมากึ๊ดว่า โอ้ คงจะเป๋นสาเหตุตี้ได้ปะตุ๊เจ้าต๋นนั้นน่ะนะ กึ๊ดเถิงหน้าแล้วก็ยังมึดอยู่ หากิ๋นหยังบ่ได้ละ หิวข้าวละศรัทธา กิ๋นกับข้าวอัน ข้าวบ่ดาย กับน้ำพริกตี้ห่อไป บ่ได้กิ๋นเนื้อสัตว์เนื้อสิ่งสักอย่าง กระรอกกระแตแม้แต่นกสักตั๋วก็บ่หันว่ะ ก็เลยมากึ๊ดว่า โอ้ คงจะเป๋นสาเหตุตี้ได้ปะตุ๊เจ้าต๋นนั้นน่ะนะ กึ๊ดเถิงหน้าแล้วก็ยังมึดอยู่ หากิ๋นหยังบ่ได้ละ หิวข้าวละศรัทธา กิ๋นกับข้าวอัน ข้าวบ่ดาย กับน้ำพริกตี้ห่อไป บ่ได้กิ๋นเนื้อสัตว์เนื้อสิ่งสักอย่าง ปะนานี่มันมานั่งปิดป่านี่โลนี่ หมาบ่ฮู้จื้นต้นไม้ไปอยู่ง่าไม้ตังบนว่ะ นายพรานหันว่าหมาขึ้นต้นไม้บ่ได้ พระเถระนี่ อันขึ้นไปอยู่ตี้ง่าไม้ นายพรานก็โมโหศรัทธา ได้เอาหอกตี้ตั๋วเองพกมานั้นน่ะ แตงไป แตงตี๋นพระคุณเจ้า แตงตี๋นซ้าย ขึ้นต้นไม้ไปศรัทธา เปียงขึ้นต้นไม้ไปอยู่ง่าไม้ตังบนว่ะ ก็ โอ๊ย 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 อยู่หั้นน่ะ นายพรานก็บ่มีปราณีปราศรัย มีความโขดความแค้น แตงกระหน่ำแตงไปติ๊กๆ พระคุณเจ้าก็เจ็บเนาะ ก็พยายามจะเปียงขึ้น ขณะตี้จะเปียงขึ้นนั้น ปรากฏว่าผ้าจีวรเนาะ จีวรของพระเถระนั้นหลุดลงมาศรัทธา จีวรหลุดลงมาก็คลุมตั๋วนายพรานพอดีเลยอะ โอ้ คลุมตั๋วนายพรานพอดี หมาหันอย่างอั้นก็งอมเข้าใส่ นึกว่าหมามันกึ๊ดว่าพระเถระตกลงมากะศรัทธา ตุ๊เจ้าตกลงมากะงอมเข้าใส่ขบขบอะ งวบคอเลย กาบคอสวัด กาบคอสวัด โอ้ โอ้ โอ้ย โอ้ย อย่างใดก็ได้ กราบคอสนว่ากราบคอจ๋นเสียงนั้นแน่นิ่งลงไป หมามันก็ซัวะศรัทธา โอ้ อยากซัวะมาปบหันว่าเป๋นเจ้านายมันเองว่ะ โอ้ ตุ๊เจ้าตี้อยู่ตังบนก็เอาไม้เอาหยังไล่ ไล่ ไล่ บ่หื้อหมาขบอะ แต่ว่าหมาก็ขบจ๋นนายพรานนั้นต๋ายไปแล้ว หมาเองก็ตกใจ๋ตี้คนตี้อันตั๋วเองขบนี่บ่ใจ้ตุ๊เจ้าตังบนนั้นสักกำ ก๋ายเป๋นเจ้านายของตั๋วเก่า ก๋ายเป๋นนายพรานเจ้านายของตั๋วเก่า หมาก็ตกใจ๋หนีเตลิดเปิดเปิงออกไปหมดศรัทธา พระเถระก็ลงมาจากคาคบไม้ ลงมาจากคาคบไม้แล้ว โอ้ ตี๋นก็เจ็บศรัทธา เอาผ้าปันตี๋นเหีย โอ้ ต๋ายละ เฮาเป๋นสาเหตุของก๋านทำหื้อนายพรานคนนี้ต๋าย เฮาบ่ได้มีเจตนาเน่อ นายพราน แต่ว่าบ่สบายใจ๋ศรัทธา ก็กลับไปหาครูบาอาจ๋ารย์ ไปถามเปิ้นว่า บ่าเดี่ยวนี้เรื่องราวมันเป๋นอย่างอี้อย่างอี้ ผมจะเป๋นเวรเป๋นกรรมหยังก่อครับ ผมนี้เท่ากับผมได้ฆ่าสัตว์ตัดชีวิต ผมได้ทำหื้อคนต๋ายก่อ ผมจะปาราชิกก่อครับ ว่า ไปถามครูบาอาจ๋ารย์เปิ้น ครูบาอาจ๋ารย์ก็บอกว่า โอ้ ตุ๊ปี้จะไปเป๋นอย่างใด อันว่าก๋านตี้นายพรานนี่ก่ะ เขาทำร้ายต้านนี่ เขามีเจตนาตี้บ่ดี นี่เพราะกรรมของเขาเอง ต้านเองบ่จะได้เป๋นคนเอาจีวรจ้งไปครอบหัวเขาลุ ต้านเปี้ยงขึ้นไปจีวรมันหลุดตกไป ต้านเองก็บ่ได้เป๋นคนจุ้ยหมาหื้อขบนายพรานหรอก ต้านจะเป๋นเวรเป๋นกรรมกับต้านได้อย่างใด นายพรานนั้นต๋ายด้วยตั๋วเอง ทำกรรมบ่ดีเอง นี่ศรัทธาญาติโยม สิ่งนี้ยืนยันได้ว่าเจตนาในก๋านฆ่าบ่มี เฮาย่อมบ่มีกรรม เฮาบ่มีเวร บ่มีกรรมในสิ่งตี้เฮาทำนั้น เมื่อใดตี้เฮามีเจตนาคิดจะทำ เถิงว่าทำบ่สำเร็จก็ต๋ามนะศรัทธา เจตนาตี้บ่ดีนี่เท่ากับว่าเฮาสั่งสมกรรมบ่ดีขึ้นในใจ๋แล้ว เฮาคิดบ่ดีกับใผคนใดคนนึ่งนี่ เป๋นสิ่งตี้บ่ดี จะเป๋นเวรเป๋นกรรมตี้จะเกิดขึ้นกับเฮาได้เหมือนกั๋น ถ้าเจตนาบ่ดีคิดแล้วทำอย่างตี้ตั๋วเองทำตวยนี่ อันนี้กรรมหนักเลยศรัทธา ต๋ามตี้เฮาทำน่ะ เฮาทำ 10 เต้า เฮาก็จะได้ฮับส่วนของกรรมเป๋น 100 เต้านะ คิด เพราะฉะนั้นศรัทธาญาติโยมตังหลาย ในฐานะตี้เฮาตังหลายเป๋นจาวพุทธ นับถือคำสอนของพระพุทธเจ้า เฮาก็ต้องทำแต่คุณงามความดี สร้างสมแต่คุณงามความดี เพราะสิ่งตี้บ่ดีตังหลายนั้น ผลกรรมตี้บ่ดีนั้นจะทำหื้อเฮาไปสู่อบาย ทุคติ วินิบาต สัตว์นรกต่างๆ สัตว์เดรัจฉานต่างๆ เนาะ ก๋านคิดบ่ดี คิดโหดร้ายอำมหิตต่อคนอื่น จิตใจ๋ของคนคิดอย่างอั้นก็เป๋นสัตว์อยู่แล้ว ถ้าทำลงไป กรรมสำเร็จแล้วนะ ต่อไปเฮาก็จะต้องมาชดใช้กรรมนั้นอีก เฮาก็ต้องระมัดระวัง จะไปข้องเกี่ยวกับกรรมบ่ดี เจตนาตี้บ่ดี ความคิดตี้บ่ดี ตี้มันจะทำหื้อเฮาตั๋วเดือดร้อน ต้องถอยออกมา ต้องมีสติกับความคิดทุกอย่างเนาะ ศรัทธาญาติโยม คิดดีก็จะทำดี ทำดีก็จะเกิดบุญเกิดกุศล ทำหื้อเฮาไปสู่ภพภูมิตี้ดีในอนาคตเบื้องหน้านั้นแน่นอน เอาละศรัทธา แงะผ่อนาฬิกาจั๊บเบ๊ะพอดี 16:45 นาที ต๋ามตี้สัญญากั๋นไว้ อ้าว ศรัทธาญาติโยมโทรมาได้แล้ว 0808844173 วันนี้เห็นทีฝนจะต้องลงแน่นอนเนาะ ดูท่าแล้วมืดทึ้มตึงตังเหนือตังใต้ ฝนน่าจะมาต๋อนนี้ มืดทึ้มแล้วเนาะ ศรัทธาญาติโยม ผ้าตี้ตากไว้ก็ใก้จะแห้ง แต่ยังบ่แห้งดี คงจะต้องเอามาตากตังในเปื้อแหมเนาะ ก็ขอบคุณศรัทธาญาติโยมตังหลายตี้ติดต๋ามรายก๋านเนาะ สารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในความเมตตาของท่านพระครูอภิวัฒนวิกรม ผอ.สถานี ลิงก์สัญญาณ เชื่อมสัญญาณไปในหลายตี้หลายแห่ง ไปเมืองฝางเนาะ ไปตางแม่แจ่ม ไปตางสะเมิงเนาะ ไปหลายตี้หลายแห่งเนาะ ตลอดเถิงตี้จังหวัดลำปางก็ฮับสัญญาณในขณะนี้จากคลื่นสีขาวออกอากาศตางปู๊นเหมือนกั๋น ขอบคุณกับศรัทธาสาธุชนคนดีต้านเจ้าตังหลายทุกท่านทุกคนเนาะ ขอบคุณตี้ติดต๋าม 0808844173 0808844173 เนาะ เจริญปอนแม่ขจร ปินใจล่า สวัสดีเจ้า บ่าเดี่ยวอยู่ไหนเล่า อยู่หางดงแม่ อ๋อ โชคดีเน่อ เจ้า หางดง ตำบลน้ำแพร่ อ๋อ แม่ก็บ่เกยไปสักเตื้อ หางดง หางดง เจียงใหม่ ดอยสุ เทพไปตวยละอ่อนแต่ก่อนแต่อันน่ะ เจ้า เจ้า โอ้ เจียงใหม่กว้างขวางอี้แม่ ใช่กะ บ่ได้ไปตางใด บ่ได้แอ่วตี้ไหนอะ เจ้า เจ้า มันเป๋นหยัง อ่ะ ฟังเสียงนี่ อ่ะ ฟังเสียงก็ปอเนาะ สาธุ สาธุเจ้า สาธุ สาธุ อ่ะ ปี้น้องบ้านห้วยเรียน อำเภอห้างฉัตรเนาะ ขากลับจะเดินก๋ายห้วยเรียนอยู่นะ แต่ออกมาปะกั๋นตี้กาดทุ่งเกวียนเนาะแม่ เจริญปอนแม่อุ๊ยอิน อันอารมณ์ดี อันมีคนถามว่า ถามตุ๊เจ้าเขาเหรอ มาตานก๋องเจดีย์ทรายน้อยนี่มันอานิสงส์อย่างใดวะ เจดีย์ทรายกะ ก๋องเจดีย์ทรายน้อยเนี่ย แล้วตี้ว่าอันตาน คนต๋าย ไว้ เสวยไปหน้าเอี้ย เสวยไปหน้าเอี้ย เฮาตาน เฮาแป๋งกี่ก๋องเจดีย์ทรายน้อยนี่นะ เจ้า ปี๋ใหม่อะ ปี๋ใหม่อะ อ๋อ อันนี้ก็เปิ้นถือว่าได้บุญใหญ่นักอะ เหมือนกับว่าเฮาปู๋จาพระธาตุเจดีย์ พระเกศแก้วจุฬามณีลูกอี้แม่ ฮะ เจดีย์จะใหญ่ เจดีย์จะน้อยก็แล้วแต่ แต่ว่าจิตเจตนาตี้บริสุทธิ์ของเฮาตี้เฮาสร้างเจดีย์ขึ้นมานั่นน่ะ โดยจิตเจตนาเพื่อจะปู๋จาคุณพระพุทธเจ้าอี้นะ มันได้บุญอยู่แล้วแม่ ได้บุญ ได้บุญ ได้บุญนักอะ ถามตุ๊เจ้า ถามตุ๊เจ้าเหรอ ตานก๋องเจดีย์ทรายน้อยเพื่ออันเสวยไปหน้านี่มันได้บุญอย่างใด มัน ได้บุญกะ ไปหน้าก็จะได้ไปปุ้นกะ ไปหันเจดีย์ตี้พระเกศแก้วจุฬามณีปู้นกะ เนาะ แต่โอ้ เขาฟัง เจ้า สาธุ ได้เป๋นเจดีย์ทองปู้นกะ เจ้า เจ้า สาธุ สาธุ อยู่ตี้เจตนาของเฮา เจตนาดี กึ๊ดเถิงพระพุทธเจ้า สร้างแล้วกราบไหว้สาอันเปิ้นนี้นะ อันนี้ก็ได้บุญแล้วแม่ เจ้า เป๋นสัญลักษณ์อย่างนึ่งเนาะ ขอบคุณ ขอบคุณแม่อุ๊ยอิน เจ้า สาธุ แม่อุ๊ยอิน แม่สาบสะเมิง บ้านทุ่งเรดิโอ อี้ลอ โยมแม่จงดี เชื้อกันทา โยมแม่ถามว่าตุ๊ลูกเถิงไหนแล้วนะ ตะกี้บอกแล้วเนาะ เถิงหางดงแล้ว ขอบคุณปี้น้องตางเมืองฝาง ไปปะกั๋นวันตี้ 8 ตี้ 9 เนาะ วันตี้ 8 อาตมาจะขึ้นไปวันตี้ 7 เนาะ จะไปจ้วยอาจ๋ารย์เปิ้นเตรียมสถานตี้เพื่อจะต้อนรับศรัทธาญาติโยมตี้จะเดินทางมาเถิง วันตี้ 8 เปิ้นจะไปนอนกั๋นหั้นหลายเนาะ วันตี้ 8 ต๋อนเย็นนี้เปิ้นจะทักษิณานุปทานกิจตวย ก็ศรัทธาญาติโยมตี้ขึ้นไปวันตี้ 8 ก็จะได้ร่วมบุญตวยต้านอาจ๋ารย์วรรณชัย ชยานันโทเนาะ ทักษิณานุปทานกิจ งานนี้ก็จะรวมพลังคนใจ๋บุญใจ๋กุศลหลายตี้หลายแห่งเนาะ ปี้น้องเวียงป่าเป้าได้ทราบข่าวว่าหลายคันรถตู้จะขึ้นไป แล้วก็ปี้น้องตางเมืองฝางก็เช่นเดียวกั๋น โยมแม่จงดีก็ประมาณสองคันรถตู้เนาะ แล้วก็ปี้น้องห้วยงูใน นี่ยังบ่ทราบกำเตื้อว่าจะขึ้นไปกี่ตู้เนาะ น่าจะประมาณสักหนึ่งตู้ แล้วก็ตางวังเหนือนะ วังเหนือนี่แม่บัวรวยแรงจริงนี่ ถ้าบ่เอามาเองก็จะมากับของแม่จิรพันธ์โมป้อเนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ตี้ลำปางก็ประมาณสองตู้สามตู้ พร้อมกับรถส่วนตั๋วแหม ตางในเมืองเจียงใหม่นี่บ่ต้องอู้เนาะ เยอะแยะไปหมดแล้วตี้จะขึ้นไปนะ ตางจอมตอง สันป่าตอง นี่ก็ขึ้นไปกั๋นเยอะอยู่ ก็ต้องเตรียมพร้อมตี้จะต้อนรับศรัทธาญาติโยมตี้จะขึ้นไปเนาะ เจริญปอน เจริญเจ้า ท่านอยู่ไหนท่านเด่น อยู่หางดงอี้แม่ ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ แม่อยู่ทุ่งกล้วย ลำปาง บ้านทุ่งกล้วยเนาะ แม่หยังนี่ แม่วัน อ๋อ แม่วันตี้ขับรถไปกะ เจ้า อ๋อ ขับรถเก่งอยู่เนาะ อายุเต้าหื้อก็ 77 เต็มเดือนหน้านี่แหละ โอ้ จะ 80 แล้ว ขับรถเก๋งแว่นๆ ไปแผววัดบรรพตปู้นนี่ แม่วันนี่นะ วันบ่ดายก็ศรีวัน วันบ่ดาย วันตี้ วันตี้ วันบ่ดาย อ๋อ แม่วันเนี่ยกะ วันตี้บ่ดายนี่กะ โอ้ บ้านกล้วย แม่วันบ้านกล้วย อันนี้เบอร์ใหม่กะนี่ เจ้า อ๋อ เดี๋ยวจะบันทึกไว้ก่อนเน่อแม่วันเน่อ วันตี้ 15 นะ จะกลับไปเถิง ครับ จะเอาบุญใหญ่ไปฝากไปแอ่วหากั๋นเน่อ เอาเห็ดถอบมาสู่จิม เออ สาธุอี่แม่ ขอบคุณอี่แม่นะ เดินตางปลอดภัยเน่อ เจ้า โยมแม่ วันพูกก็จะเดินแหมไปเถิงตี๋นดอยสุเทพ วันฮือก็จะขึ้นดอยแล้วแม่ แหม 2 วัน เจ้า เจ้า แต่ว่าจะเดินกลับลำปางแหมอยู่ เจ้า สา โยมแม่วันบ้านทุ่งกล้วย บ้านทุ่งกล้วย ตำบลบ้านเอื้อมนะ โยมแม่วัน แม่วันบ้านทุ่งกล้วย แม่วัน บอทุ่งกล้วย ทุ่งกล้วย ตำบลบ้านเอื้อม ตำบลบ้านเอื้อม อำเภอเมือง จังหวัดลำปาง เรียบร้อย บันทึกแล้ว อ้าว ศรัทธาญาติโยม 0808844173 เน่อ เผื่อศรัทธาบางท่านบางคน อี่แม่ฟังมาเมินแล้ว บ่ได้เบอร์โทรอาจ๋ารย์บอกเร็ว นะ ก็บอกย้ำๆ บอกบ่อยๆ ศรัทธาจะได้จ๋ำได้ คนใหม่ๆ จะได้โทรมาพ่องเนาะ 0808844173 เน่อ ฝากงานท่านอาจ๋ารย์วรรณชัย ชยานันโท วันตี้ 8 ตี้ 9 เดือนเนี้ยนะ วันพูกวันฮือเนี้ย ศรัทธา วันพูกก็วันตี้ 1 แล้วนะ เดือนมิถุนา วันตี้ 9 เดือนมิถุนา ศรัทธาญาติโยมก็เจริญปอนขึ้นไปแอ่ว ร่วมบุญกับครูบาอาจ๋ารย์ ใผจะเป๋นเจ้าภาพสังฆทาน ชุดละ 2,500 บาท เป๋นเจ้าภาพเก้าอี้ตั๋วละ 1,000 บาท เป๋นเจ้าภาพตาลปัตร เจ้าภาพตาลปัตรนี่ก็อัน เจ้าภาพจะตาลปัตรนี่อัน 1,000 บาทเหมือนกั๋นเน่อ เจริญปอน อุ๊ยบุญ ไหว้สาหลวงปู่ จ้า เจ้า ตะกี้นะ ฝนตกสันทรายเน่อ ก่อนตี้อันพระอาจ๋ารย์จะออกนี่นะ โอ้ แหละ ตังเพ่ก่ำลังมืดๆ นะแม่ ห่างลงนี่ ตกหนักขนาด ตะกี้แล้วมันมาโวยแล้วก็ไปโวยนะ เออ แม่ผ่อตะกี้นะ เออ เดี๋ยวมันจะมาขำอยู่เพี้ย ตกนักๆ หลวงปู่เนาะ บ่มีหลานเนาะ เออ ขอให้บ่มีหลานเนาะ จ้า จ้า โอ้ เจ้า หลานน้อยปะตี้ไหนก็ฮักหมดอะ ละอ่อนน่ะ เออ นั่น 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 เป๋น ไหว้สานะเจ้า สาธุ ขอบคุณแม่อุ๊ยบุญสว่างวัน เจ้า ป่าลานปู้นน่ะ ปี้น้องป่าลานดอยสะเก็ด ตำบลสันทราย โอ้ สันทรายนี่มันจะดอยสะเก็ดลอ หรือว่าดอยสะเก็ดนะอี่แม่ ฮะ อ้าว เจริญปอน 0808844173 โอ้ ตุ๊ลุงน้อย วัดกู่กอขาม ถวายความเคารพตุ๊ลุงครับ ท่านอาจารย์จี้กง จี้กงนี่อยู่ปู้นเน่อ อยู่พระธาตุม่อนจอมพอ วันตี้ 7 กรกฎานะ อันหล่อเตียนพรรษาปี๋นี้ 7 กรกฎาตี้ม่อนจอมพอของหลวงปู่พระครูปฏิภาณธรรมทินเน่อ ศรัทธาญาติโยมตังหลาย อาตมาก็น่าจะไปตั้งแต่ต้นเดือนเนาะ ไปจ้วยหลวงปู่เตรียมงานนะ ตี้พระธาตุจอมพอ ถ้าเป๋นไปได้ก็ตั้งแต่วันตี้ 1 จ๋นเถิงวันตี้ 7 จะอยู่ตวยหลวงปู่ตี้พระธาตุจอมพอ เดี๋ยวก็จะประชุมกั๋นอยู่หลังวันตี้ 15 นี้นะ ศรัทธาว่าจะหื้อศรัทธาได้ปู๋จาแผ่นเตียนอย่างใดอย่างใดพ่อง อันนี้ก็จะแจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบต่อไปเนาะ สำหรับวันนี้เนาะ ก็ต้องขอบคุณทุกท่านทุกคนตี้ติดต๋ามรายก๋านตั้งแต่ต้นชั่วโมงมา 15 นาฬิกา จ๋นบ่าเดี่ยวนี้ 16 นาฬิกา 55 56 นาทีเนาะ ขอบคุณศรัทธาญาติโยมตี้โทรเข้ามาอู้เอ่ยในรายก๋านเนาะ แม่อุ๊ยบุญสว่างวัน ป่าลานสันทราย แม่วันบ้านทุ่งกล้วย ตำบลบ้านเอื้อม อำเภอเมือง จังหวัดลำปาง แม่อุ๊ยอิน แม่สาบสะเมิง แม่ขจรปิ่นใจล่านะ บ้านห้วยเรียน อำเภอห้างฉัตร จังหวัดลำปาง นี่ก็อุ๊ยพร ร้องวัวแดง มืดฝน มืดฝนบ่ตกกะ มืดๆ อยู่นะ เออ เดี๋ยวตกแน่ละ เจียงใหม่ถ้าจะทั่วเถิง เพราะว่ามันฮ้อนอบอ้าวล้ำไปแม่ยายพร เนาะ ว่า โดนแดดฮ้อนไปเจ้า โอ้ นั่นน่ะ วันนี้ตกแน่นอน เนาะ อ๋อ จะได้ฟ้าฮ้องเด้อ เออ ฟ้าฮ้อง ขอให้ฟ้าฮ้อง บ่าหุมฟ้าฮ้องล่ะ เจ้าละ สาธุ สาธุยายพรเด้อ ขอบคุณยายพรนะ เจ้า หมดเวลา เวลาเบิดแล้วยายพร ขอบคุณ ขอบคุณ 16 นาฬิกา 57 นาที คุณโยมปี้พิสมัย แม่ริม แม่สุแก้ว คำอ้วน ศรีโพธาราม แม่นวล ยอดคำปัน ก๋ำแปงหิน แม่อุ๊ย กันธนีเนาะ แม่ชีกันธนี เจริญปอน อี่ป้อ ป้อสะอิ้ง แม่สาครกะ ขอปิดท้ายรายการเนี่ย สาครนั่งดูอยู่ ได้ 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 จ้า สาธุ เถิงหางดงแล้ว โอ้ เถิงหางดงแล้ว เออ สาธุ ใกล้บ้านแม่เดือน ใกล้บ้านแม่เดือนเพ็ญแล้วกะ แม่เดือนเพ็ญเนาะ เดือนเพ็ญพิมพ์หว่างเหรอ หรือว่าแม่จันเพ็ญ ใช่ แม่เดือนเพ็ญพิมพ์หว่าง อ๋อเหรอ อยู่หางดงเหรอ อยู่หางดงทางที่จะเข้าต้องเลยวัดอะไรไปนั้นหน่อย อ๋อ มันต้องบ่อหลวงเหรอ ครับ น้ำบ่อหลวงอ่ะ น้ำบ่อหลวง เออ เออ เลยมาแล้ว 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 นี่ตำบลน้ำแพร่พ่อ ยังไม่ถึง ยังไม่ถึง นะ ยังไม่ถึง อันนี้ตำบลน้ำแพร่แล้วเนี่ย ตำบลน้ำแพร่อะ เออ เลยมาแล้วนี่ อ๋อ เลยน้ำบ่อหลวงมาแล้ว ไม่มีด่านเห็ดถอบเหรอ โอ้ เห็ดถอบมีแล้ว ได้กินเห็ดถอบที่บ้านพ่อสะอิ้งแล้ว พอแล้ว พอแล้วเหรอ เป็นเห็ดถอบที่อร่อยที่สุด ไหว้สาครับ ไหว้สาครับ สาธุ ขอบคุณแม่สาครเด้อ เจริญปอน ขอบคุณแม่สาคร ป้อสะอิ้งเป๋นอย่างสูงนะ ป้อสะอิ้งนี่บ่ค่อยได้โทรมา วันนี้โทรมาตวยฟังตวย แม่จงดี เชื้อกันทา แม่สมบูรณ์ วงแสน แม่แก้วกาดโป่ง เจริญปอนทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง